އެއްބަސްވުން ހަދާފަ ވަނީ ގާނޫނީ ގޮތުން ފުށުއަރާ ގޮތަށް ކަމަށް ބުނެ، އެ އެއްބަސްވުން ބަދަލުކުރުމަށް ނިންމާފައިވާ ކަމަށް މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއިން ހާމަކޮށްފައިވީ ހިނދު، ކުރީގެ އެއްބަސްވުން މި ސަރުކާރުން އުވާލާ، ގޯތި ދިނުމުގެ އުސޫލަށް ބަދަލު ގެނައުމަށްފަހު، އަލަށް ހެދި އުސޫލުގެ ދަށުން އެކުލަވާލި އެއްބަސްވުމުގައި ސޮއިކުރުމަށް ގޯތި ލިބުނު މީހުންނަށް މަޖުބޫރުވާ ގޮތަށް ސަރުކާރުން އަންގަވަމުންދާ ހިނދު، ސަރުކާރުން އަމިއްލަ ފަރުދުންނާއެކު ހިންގާ ނިންމާފައިވާ މުއާމަލާތެއްގެ އެއްބަސްވުން ސަރުކާރުން އަމިއްލައަށް އުވާލާ، އެއްބަސްވުމުގެ ޝަރުތުތަކާއި ދެފަރާތުގެ ދެމެދުގައި އެއްބަސްވާ ކަންކަން އަމިއްލަ އަމިއްލައަށް ކަނޑައެޅުމަށްފަހު، އެފަދަ ލިޔުމެއްގައި ސޮއިކުރުމަށް މަޖުބޫރު ކުރުމަކީ، ގާނޫނު ނަންބަރު 4/91، ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ ތިންވަނަ މާއްދާގެ ހާޔާ ކަނޑައެޅިގެން ހިލާފަށް، އަދި އެމީހުންގެ ހައްގުތަކަށް އުނިކަން ލިބޭ ގޮތަށް ސަރުކާރުން ކުރާ ކަމެއް ކަމުގައި ވީ ހިނދު، މިކަމަކީ ވަރަށް ގިނަ ރައްޔިތުންތަކެއްގެ ދިރިއުޅުމާ ނުހަނު ބޮޑަށް ގުޅިފައިވާ، އަދި އިޖްތިމާޢީ ހާލަތާ ސީދާ ގުޅިފައިވާ މުހިއްމު ކަމެއް ކަމުގައި ވީ ހިނދު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 18 ވަނަ މާއްދާގައި ގާނޫނު އަސާސީއާ އެއްގޮތަށް އަމަލުކުރުމާއި، ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގައި ބަޔާންވެގެންވާ ހައްގުތަކާ މިނިވަންކަން ހިމާޔަތްކޮށް، ކުރިއެރުވުމަކީ ދައުލަތުގެ ވާޖިބެއް ކަމަށް ބަޔާންކޮށްފައިވީ ހިނދު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 70 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ތިންވަނަ ނަންބަރުގައި ބަޔާންކޮށް، ވެރިކަން ހިންގުމުގެ ބާރުގެ ފަރާތުން ކުރާ ކަންތައްތައް ހިނގާ ނުހިނގާގޮތް ބެލުމާއި ޖަވާބުދާރީ ކުރުވުމަކީ، ރައްޔިތުންގެ މަޖިލީހާ މަތިކޮށްފައިވާ ދުސްތޫރީ ވާޖިބެއް ކަމުގައި ވީ ހިނދު، އިސްވެ ދެންނެވުނު ކަންކަމަކީ ރައްޔިތުންގެ ކަންބޮޑުވުން ނުހަނު އިންތިހާއަށް އޮތް ކަމެއް ކަމުގައި ވެފައި، މުޖްތަމަޢުގެ އާއްމު މަސްލަހަތާ ސީދާ ގުޅިފައިވާ ކަމެއް ކަމަށް ވީ ސަބަބަށްޓަކާ، ރައްޔިތުންގެ މަޖިލީހާ މަތިކޮށްފައިވާ ދެންނެވުނު ވާޖިބު އަދާކުރުމުގެ ގޮތުން، މިކަމާމެދު ބަހުސް ކުރުމަށްޓަކާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ހާގެ ދަށުން މި ކުއްލި މައްސަލަ ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 193 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މި މައްސަލަޔާމެދު ބަހުސް ކުރައްވަން ފެނިވަޑައިގަންނަވާތޯ ވޯޓަށް އެހުމަށްޓަކާ ވޯޓް ރަނގަބީލު ޖައްސަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލުމަށް ހަނދުމަފުޅު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ދަށުން ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލައަށް މަޖިލީހުގައި ބަހުސް ކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 44، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 12، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 34، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 46، ފާސްވުމަށް ބޭނުންވާ އަދަދު 24. އެހެންކަމުން މި މައްސަލައަށް ބަހުސްކުރުމަކަށް ފާހެއް ނުވި. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 5.1. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 158 ވަނަ މާއްދާގެ ޅ ގާނޫނު ނަންބަރު 10/2008 ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ 3 ވަނަ މާއްދާގެ 6 ވަނަ ނަންބަރުގެ ދަށުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އާއްމުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން މީހަކު ކަނޑައެޅުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން ކުރި އިއުލާނަށް އިޖާބަ ދެއްވާ ކުރިމަތިލެއްވި ފަރާތްތަކުގެ ނަންތައް ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އާއްމުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ މެމްބަރުކަމުގެ މަގާމަށް ކުރިމަތިލައްވާފައިވާ ބޭފުޅުންގެ ނަންފުޅުތައް މަޖިލީހަށް އިއްވަވާ ދެއްވުމަށް އަމީން އަޙްމަދު ދަންނަވަން. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އާއްމުންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން ކަނޑައަޅާ މެމްބަރުކަމަށް ކުރިމަތިލާފައިވާ ފަރާތްތައް. އެކެއް، އަލްއުސްތާޛް އިބްރާހިމް ޒާހިދު، ލިލީމާގެ، ގާފްދާލް ވާދޫ. ދޭއް، އަލްއުސްތާޛް އަޙްމަދު ޢަލީ، ހުޅުމާލެ ފްލެޓް ނަންބަރު 108-G-1. ތިނެއް، އަލްފާޟިލް ޢަލީ އާމިރު، މައްޗަންގޮޅި ޕެންޒީ ވިލާ. ހަތަރެއް، އަލްފާޟިލް އިދްރީސް ފައުޒީ، ފަހިވާގެ، ލާމް ކަލާދޫ. ފަހެއް، އަލްއުސްތާޛް އަޙްމަދު ޝާފިޢު، އުދަރެސް، ހއ، އިހަވަންދޫ. ހައެއް، ޑޮކްޓަރ ޙުސެން ފާއިޒް، ދަފްތަރު ނަންބަރު 1325. ހަތެއް، އަލްއުސްތާޛް ޙަސަން ވަޙީދު، ރަންކޮކާގެ، ހދ. ކުރިނބީ. އަށެއް، އަލްފާޟިލް ޢަލީ މުޙައްމަދު މަނިކު، ދަފްތަރު ނަންބަރު ރސ 1851. ޝުކުރިއްޔާ އަމީން އަޙްމަދު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 129 ވަނަ މާއްދާގެ ކާފުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުވުން. އިބްތިދާއީ ބަހުސް. 6.1. ސަރުކާރުގެ ފަރާތުން އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙު ހުށަހަޅުއްވާފައިވާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލް. މި ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވާފައިވަނީ 7 ޖުލައި 2025ގައި ބޭއްވުނު 2025 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ 12 ވަނަ ޖަލްސާގައި. ބިލު ހުށަހަޅާދެއްވުމަށާ ޖަވާބުދާރީވެވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުން ދާއިރު، އެ 15 މިނެޓު އެކުގައި ނުވަތަ ބައިބަޔަށް ބަހާލައިގެން ބޭނުންކުރުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލު ހުށަހަޅުއްވައިދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު އަޅުގަނޑު މި ރައްޔިތުން މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން މި ހުށަހަޅަނީ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓް ނެގުމުގެ ބިލް މި މަޖިލީހުން އަޅުން ހުށައަޅަން. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ބިލެއް. އަޅުމެން މިހާރު އަމަލުކުރަމުން މިދާ ފެހި ގާނޫނު އަސާސީ 2008 ވަނަ އަހަރު ފާސްކުރި ހިސާބުން މިއަދާ ހަމަޔަށް ގާތްގަނޑަކަށް 17 އަހަރު ވެގެން ދިޔައިރުވެސް މިފަދަ މުހިއްމު ބައެއް ބިލްތައް ފާސް ނުކުރެވި ހުރިކަން އަޅުން ފާހަގަކޮށްލަން. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، ޤައުމުގެ މަސްލަހަތު ރައްޔިތުންނާ ގުޅުންހުރި ބޮޑެތި ކަންތައްތަކުގަ މުހިއްމު ނިންމުންތައް ނިންމުމުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ މިފަދަ ބިލެއް މަޖިލީހަށް މިއަދުގެ ސަރުކާރުން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވި ކަމީ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ހިތްޕުޅުގަ މި ޤައުމުގެ އެންމެހާ ކަންކަން އެންމެ ރަނގަޅަށް ހަމަޖެހޭ އުސޫލުތަކާ ހަމަތަކުގެ މަތިން ގެންދިޔުމުގެ ލޯތްބާ އިޚްލާޞްތެރި ނިޔަތް އޮތްކަމުގެ ސާފު ހެއްކެއް. އިއްޒަތްތެރި ރައީސް، މި ބިލަށް ބަލައިފި ކަމަށްވަންޏާމު ބިލްގަ ގާތްގަނޑަކަށް 39 މާއްދާ އެކުލެވިގެންވޭ. މިހާރުވެސް ޤާނޫނު އަސާސީގަ ރައްޔިތުންގެ އާއްމު ޚިޔާލު ހޯދުމުގެ ވޯޓު ނެގިދާނެ ބައެއް ކަންކަން ފާހަގަކޮށްފައި ހުރި. އެހެން ނަމަވެސް، މި ބިލުގެ ހަގީގަތުގަ މައިގަނޑު އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ، އެ ވޯޓް ނެގޭނެ އުސޫލުތަކާ ހަމަތައް ޤާނޫނެއްގަ ބަޔާންކޮށްދިނުން. އިއްޒަތްތެރި ރައީސް، ޤައުމުތަކުގެ ވެރިންނަށް މިއަންނަނީ ތަފާތު ވައްތަރުގެ ވެރިން. ބައެއް ވެރިންނަކީ އެ ވެރިންނަށް ލިބޭ ބާރުތައް ނަހަމަ ގޮތުގަ ބޭނުންކުރާ ވެރިން. އަނެއްބައި ވެރިންނަކީ އެ ބާރުތައް ބޭނުންކުރުމުގަ އެބޭފުޅުންނަށް ތަންދޮރު ވަކި ނުވެ ތިބެ ބާރުތައް ބޭނުންކުރާ ވެރިން. އެހެން ހަގީގަތުގަ ޤާނޫނުތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކާ މި ކަންކަން ތަރުތީބުކޮށް ފެންނަން ހުންނާނެ ގޮތަށް، އެކަންކަން އެގޮތަށް އަމަލުކުރުމަށް ލާޒިމް ކުރާ ގޮތަށް މި ޤާނޫނުތައް ބައްޓަން ކުރަން ޖެހެނީ. އަޅުމެން މި ކުޑަކުޑަ ޤައުމުގަވެސް ވޭތުވެ ދިޔަ މާޒީގަ ވަރަށް ބޮޑެތި ކަންކަން ހިނގާފަ އެބަހުރި. ޤައުމަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބޭނެ ކަންކަން ޤައުމުގެ ވެރިކަމުގަ ތިބި ބޭފުޅުން ސަރުކާރުތަކުން ނިންމާފަ ހުރުމުގެ ސަބަބުން މިއަދުވެސް އެ ވޭންތައް މި ޤައުމެއްގެ ހައިސިއްޔަތުން ތަޙައްމަލް ކުރަމުން އެބަދޭ. އެހެންމަ ހަގީގަތުގަ މިއަދު ހަގީގަތުގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުގެ ސަރުކާރުން މި ކުރައްވާ ކަމަކީ، މި ކަންކަން ގޯސް ވެރިން އައިސް އެ ވެރިންނަށް ބޭނުންހާ ގޮތަކަށް ކަންކަން ނުކުރެވޭނެ ގޮތަށް ޤާނޫނުތަކާ ގަވާއިދުތައް ބައްޓަން ކުރަމުން މި ގެންދަނީ. ހަގީގަތުގަ މީގެ ކުރިން ފާސްވެފަ އޮންނަން ޖެހޭ ޤާނޫނެއް އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް 17 ވަރަކަށް އަހަރު ޤާނޫނު އަސާސީއަށް ވެގެން ދިޔައިރުވެސް މިފަދަ މުހިއްމު ޤާނޫނުތައް މިހިރީ ރައްޔިތުން މަޖިލީހުން ފާސް ނުކުރެވި ނެހެދި. އާއްމު ގޮތެއްގަ އަޅުމެން އަބަދުވެސް މި ބަލަނީ އެއް މަޖިލީސް، މިހާރު ދެން އަންނަ މަޖިލީހެއް އަބަދުވެސް ދައްކާނީ 20 ވަނަ މަޖިލީހުގެ ވާހަކަ. އެއީ އެހާ ދުރަށް ދެވޭކަށެއް ނޯވޭ. ދެން އަޅުގަނޑުމެންނަށް އެންމެ ކައިރީގަ މާޒީއަށް މި ހިނގާދިޔައީ 19 ވަނަ މަޖިލީސް. 19 ވަނަ މަޖިލީހުން ވެސް ހަގީގަތުގަ މިކަންކަމަށް ރިއާޔަތްކޮށް ބައެއް ވާހަކަތައް ދައްކާފަ އެބަހުރި. އެހެންނަމަވެސް، އެބޭފުޅުން އާއްމުކޮށް އަމަލުކޮށްފަ ހުރީ ކިތަންމެ މުހިއްމު މައްސަލައެއް ވިޔަސް، ޤަރާރެއް ނޫނީ ކުއްލި މައްސަލައެއް މަޖިލީހަށް ހުށަހަޅާފަ ހުރީ. ޤާނޫނަކަށް އެއްގޮތަކަށް ވެސް ބަލާލުމެއް، ކަހާލުމެއް ނެތް. ބިލާ ބެހޭ ވާހަކަ ވެސް އަޅުގަނޑު ދައްކާނެ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، މި އަޅުގަނޑު މި މައުލޫމާތުތައް މި ހާމަކުރަނީ މި މުހިއްމު ވާހަކަތައް، މި ބިލާ ގުޅޭ ވާހަކަތައް ދައްކަމުން މިދަނީ. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ މި އާއްމު ވޯޓު ނެގުމުގެ ބިލަށް ބަލާލައިފި ކަމަށް ވަންޏާމު، މި ބިލުގެ އެއްވަނަ މާއްދާ ހ، މީ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ އެންމެހާ އުސޫލުތައް ބަޔާންކުރާ ޤާނޫނެއް. މި ޤާނޫނުގެ ދަށުން އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ މި ބިލުގެ ދެވަނަ މާއްދާގަ މި ބުނަނީ އޭގެ ހ ގަ ރައްޔިތުންނާ ގުޅުން ހުރި އާއްމު ކަންތައްތައް. ޤައުމީ މުހިއްމު މައްސަލަތަކުގަ އެ ކަންކަން. ޤާނޫނު އަސާސީ އަންނަނިވި މާއްދާތަކުގެ ތެރެއިން މާއްދާއަކަށް އިސްލާހު ގެނައުން. އެކެއް، ޤާނޫނު އަސާސީގެ ދެވަނަ ބާބު ކަމުގަވާ އަސާސީ ހައްގުތަކާ މިނިވަންކަން މި ބާބުގަ ހިމެނޭ އެއްވެސް މާއްދާއެއް. ދޭއް، ޤާނޫނު އަސާސީގެ 79 ވަނަ މާއްދާގެ ހ، ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރު. އޭގެ މާނަޔަކީ އަޅުމެންނާ ރައްޔިތުން މަޖިލީހުގެ މިހާރު މި އަޅުމެން 5 އަހަރުގެ ދައުރެއް މި ގުނަމުން ދަނީ. މިހާރު މި އާއްމުކޮށް އިންތިޚާބު ކުރަނީ. މިސާލަކަށް ރައްޔިތުން މަޖިލީހުގެ އުމުރު 4 އަހަރަށް ނުވަތަ 6 އަހަރަށް ނުވަތަ 7 އަހަރަށް ނުވަތަ 8 އަހަރަށް ނުވަތަ 3 އަހަރަށް 2 އަހަރަށް ބަދަލުކުރަން ވެއްޖެ ކަމަށް ވަންޏާމު، ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އެކަމުގަ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގަން ވާނެ. މީނޫންތޯ ރައްޔިތުން ބާރުވެރިކުރުމަކީ އިއްޒަތްތެރި ރައީސް؟ ރައީސުލްޖުމްހޫރިއްޔާގެ އުމުރު 5 އަހަރުގެ ދައުރެއް މިހާރު އޮތް ގޮތުން 4 އަހަރަށް ނުވަތަ 4 އަހަރާ ބަޔަށް ބަދަލުކުރާ ކަމަށް ވަންޏާމު، ދިވެހި ރައްޔިތުންނަށް އެކަމުގަ ފެނިވަޑައިގަންނަވަނީ ކޮން ގޮތެއްތޯ ބެލުމަށް އާއްމު ވޯޓެއް ނަގަން ވާނެ. މީ ބާރުވެރި ކުރުވުމަކީ. މާޒީއަށް ބަލާފި ކަމަށް ވަންޏާމު ބައެއް މަޖިލީސްތަކުން މަސައްކަތްކޮށްފަ އެބަހުރި އެބޭފުޅުންނަށް މި މަޖިލީހުން ލިބިދޭ ބާރުތައް ނަހަމަ ގޮތުގަ ބޭނުންކުރަން ވެސް. ރައީސުލްޖުމްހޫރިއްޔާއަކު ވަކިކުރަން ދިމާކޮށްފާނެ ހުވާކުރާ ދުވަހު. އެކަމް ހަގީގަތުގަ ގާނޫނު އަސާސީގައި ވަރަށް ސާފުކޮށް ބަޔާންކުރޭ، ރައީސުލްޖުމްހޫރިއްޔާއެއް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ނުވަތަ ފަނޑިޔާރު ނުވަތަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އެކަންކަމުން ވަކިކުރެވޭނެ ގޮތްތައް. އެކަމަކު މި މަޖިލީހުގެ މިސާލަކަށް މިއަދު އަޅުމެން މި މަޖިލީހުގެ 75 މެމްބަރުން މި މަޖިލީހުގެ އެވަރުގެ މެޖޯރިޓީއެއް އޮތީމަ އަޅުމެންނަށް ބޭނުން ގާނޫނެއް މިތަނަށް ފާސްކުރެވިދާނެ، އިސްލާހު ކުރެވިދާނެ. އެކަމް އެއީ ރަނގަޅު ގޮތެއް ނޫން އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނާ ޤައުމާ، ޤައުމުގެ މަސްލަހަތު ހުރި ބޮޑެތި މުހިއްމު މިފަދަ ކަންކަމުގަ ޖެހޭނީ ދިވެހި ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ އަޅުމެން ބަލަން ޖެހޭ. އެހެން އެކަންކަން ބެލުމަށްޓަކާ މި ގާނޫނު މިއަދު މި މަޖިލީހަށް ހުށަހަޅާފަ މިއޮތީ. އިއްޒަތްތެރި ރައީސް، އޭގެ އިތުރުން ގާނޫނު އަސާސީގެ 107 ވަނަ މާއްދާގަ ރިޔާސީ ދައުރު ކަމަށް ބުނެފަ މިއޮތް ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު. ހަތަރެއް، ގާނޫނު އަސާސީގެ 108 ވަނަ މާއްދާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިންތިޚާބު ކުރާ ގޮތް. ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރާ ގޮތޭ ބުނީމަ ބައެއް ބޭފުޅުން އަހާފާނެ އިންތިޚާބު ކުރާ ގޮތަކީ ކޮބާހޭ؟ މިސާލަކަށް ބުނަންޏާ މިހާރު ރާއްޖޭގަ އަޅުމެން އަމަލު ކުރަމުން މިދާ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަކު އިންތިޚާބު ކުރެވޭނީ އެއްބުރު ބާއްވާ ދެވަނަ ބުރު 50%، 51% ނޫނީ 50% ޕްލަސް ނުވަންޏާމު އަނެއްކާ ދެވަނަ ބުރަކަށް މިދަނީ. އެހެންނަމަވެސް މިހާރު ރައްޔިތުންގެ އާއްމު ފެންނަ ވޯޓަކުން އަޅުމެންނަށް ނިންމިދާނެ އެންމެ ގިނަ އާއްމު ރައްޔިތުންގެ ވޯޓު ލިބޭ ފަރާތަކަށް އެ މަގާމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރެވިދާނެ ކަމަށް. އެމަ މިކަހަލަ މި މުހިއްމު ރައްޔިތުންނާ ގުޅުން ހުރި ކަންތައްތަކެއް، މި ވަރަށް މުހިއްމު ގާނޫނެއް އިނގޭތޯ، ވަރަށް މުހިއްމު ބިލެއް. މި ބިލަށް ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ވާހަކަފުޅު ދައްކަވާއިރުގަ މި ބިލުގެ މުހިއްމުކަމާ މީގެ ރައްޔިތުންނަށް ލިބެން ހުރި ފާއިދާތަކުގެ މައްޗަށް ވާހަކަފުޅު ދައްކަވަންވީ. މީގަ ނޯންނާނެ ރައްޔިތެއްގެ ބާރު ކެނޑޭނެ، ރައްޔިތުން މަޖިލީހުގެ ބާރު ކެނޑޭނެ އެއްވެސް ކަހަލަ ނުކުތާއެއް ފާހަގަކުރެވޭކަށް. އެހެންނަމަވެސް ސިޔާސީ ބޭފުޅުން ވީމަ އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ބޭފުޅުން މި ވާހަކަ ދައްކަފާނެ ހަމަ މި މަސްވެރިކަމާ ބެހޭ ބިލަކަށް އެ ރޯމަރު ނުބައިކޮށް ވެސް. އެމަ މި ވަރަށް މުހިއްމު ބިލެއް އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ދެން މި އަންނަނީ މި ބިލުގެ ފަސްވަނަ މާއްދާގަ ޤާނޫނު އަސާސީގެ 262 ވަނަ މާއްދާގެ ށަވިޔަނި ރައީސުލްޖުމްހޫރިއްޔާ ބިލް ތަސްދީޤު ކުރުން. ހައެއް، ޤާނޫނު އަސާސީގެ ތިންވަނަ މާއްދާގެ ހާއާ ށަވިޔަނި ދިވެހިރާއްޖޭގެ ސަރަހައްދު. ދިވެހިރާއްޖޭގެ ސަރަހައްދު މީ އިއްޒަތްތެރި ރައީސް ވަރަށް މުހިއްމު. ދިވެހިރާއްޖޭގެ ސަރަހައްދުން ބައެއް އިތުރު ކުރަންޏާމު ނުވަތަ އުނިކުރަންޏާމު ދިވެހިރާއްޖޭގެ ކަނޑާ، ޖައްވާ، ވަޔާ، ފަޒާޔާ، ކަނޑު އަޑިޔާ، ބިމާ މި ހުރިހާ އެއްޗަކަށް މިއިން ކަމަކަށް ބަދަލެއް ގެނެސް އުނި އިތުރެއް އެއްކުރުމެއް މިކަމެއް އަންނަންޏާ ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓަކަށް ދާންޖެހޭނެ އިއްޒަތްތެރި ރައީސް. ދިވެހި ރައްޔިތުން ދެކެނީ ކޮން ގޮތަކަށްތޯ އަޅުމެން ބަލަން ޖެހޭނެ. އެހެންވީމަ މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ ހަގީގަތުގަ މި ރައްޔިތުން، ދިވެހި ރައްޔިތުން ބާރުވެރި ކުރުވުމުގެ ލާމަސީލު ނަމޫނާ ރައީސެކޭ. އަޅުމެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހަގީގަތުގަ މި ޤައުމުތަކަށް ރަނގަޅު ކިޔަވައިގެން ތިބި ވިސްނޭ، ދުރުވިސްނޭ، ޤައުމަށް ހެޔޮއެދޭ އިޚްލާޞްތެރި ވެރިން ހޮވުނީމަ ރައްޔިތުންނަށް ލިބޭ ފާއިދާ މި ފެންނަނީ. މީގެ ކުރީގަ ވެސް އަންނަން ޖެހޭ ގާނޫނެކޭ އިއްޒަތްތެރި ރައީސް މީ. ޤާނޫނު އަސާސީ 2008ގަ ފާސްވާން އަޅުން މި ދެންނެވީ 17 އަހަރު ވިއްޔޭ. މިކަހަލަ މުހިއްމު ގާނޫނުތަކެއް އައިސްފަކަ ނެތޭ. މިކަހަލަ މުހިއްމު ކޮންމެ ކަމެއްގަ މިތަނަށް ހުށަހަޅާފަ ހުރި ކުއްލި މައްސަލަޔާ ގަރާރާ އިއްޒަތްތެރި ރައީސް. އެމަ ހަގީގަތުގަ މި މަޖިލީސް، 20 ވަނަ މަޖިލީސް، މަޖިލީހުގެ ޒިންމާތައްވެސް، އަޅުގަނޑުމެންގެ މި ވާޖިބްތައްވެސް، އަޅުގަނޑުމެންނަށް ރަނގަޅު މަސައްކަތްތަކެއްވެސް ކުރެވުން މިދަނީ ރަނގަޅު ސަރުކާރެއް ރަނގަޅު ވެރިއެއް ހުރީ. އާއްމު ގޮތެއްގަ މި އަޅުމެން ސިޔާސީ ޕާޓީތައް އުފެއްދި ފަހުން މި މަޖިލީހަށް ފޮނުވާ ބިލްތައް މި ފޮނުވަނީ ސަރުކާރު ފަރާތުން ހަގީގަތު. އެމަ ސަރުކާރުން ރަނގަޅު ބިލްތަކެއް، މުހިއްމު ބިލްތަކެއް، ރައްޔިތުންނާ ފާއިދާ ހުރި ބިލްތަކެއް ފޮނުވީމަ އަޅުގަނޑުމެންނަށް ރަނގަޅު މަސައްކަތެއް މި މަޖިލީހުގަ ވެސް މި ކުރެވެނީ. އެމަ އެކަމަށްޓަކާ ހަމަ އަޅުމެން މިއަދުގެ ސަރުކާރަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުން ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަ މި ބިލުގަ ދެން މި މައިގަނޑު ގޮތެއްގަ އިލެކްޝަން ކޮމިޝަނުން މި އާއްމު ވޯޓް ނަގާނެ އުސޫލުތަކާ މި ހަމަތަކާ މި ކަންކަން މިހިރީ. މި ބިލުގަ ފާހަގަކޮށްފައި ގޮތުން އަޅުމެން ރައްޔިތުން މަޖިލީހަށް ޤަރާރެއް ފާސް ކުރެވިދާނެ މި މަޖިލީހުގެ އެ ޖަލްސާގަ ބައިވެރިވާ މެމްބަރުންގެ އަޣުލަބިއްޔަތު އާއްމު ޚިޔާލު ހޯދުމުގެ ވޯޓަކަށް އަޅުމެންނަށް ދެވިދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ގައުމުގެ މަސްލަހަތު، ގައުމަށް ލާބަޔާ މަންފާ ނުވަތަ ގެއްލުމެއް ހުރި ކަމެއްގަ، މުހިއްމު ކަމެއްގަ، މުހިއްމު ނިންމުމެއް ނިންމުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޤަރާރަކުން ވަޒީރުންގެ މަޖިލީހުގެ މަޝްވަރާގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާއަށް އާއްމުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓަކަށް ދެވިދާނެ. އަދި އެގޮތަށް ވޯޓަކަށް އަޅުމެން ޚިޔާލު ހޯދުމުގެ ވޯޓަކަށް ދާ ކަމަށް ވަންޏާމު، އިލެކްޝަން ކޮމިޝަންއަށް އަޅުމެން އެ ސުވާލެއް ނުވަތަ އެ މައްސަލައެއް ފޮނުވާތާ ބަންދު ނޫން 5 ދުވަސް ތެރޭގަ އިލެކްޝަން ކޮމިޝަނުން އާއްމުންނަށް އެކަން ހާމަކުރަން ވާނެ. އަދި އެ ހާމަކުރާތާ 7 ދުވަސް ތެރޭގަ އިންތިޚާބު ބާއްވާނެ ތާރީޚެއް މި ބިލުގަ ބުނާގޮތުން އިއުލާން ކުރަން ވާނެ. އަދި އެ އިއުލާން ކުރާތާ 45 ދުވަސް މަދުވެގެން ނުވަތަ ދިގުވެގެން 90 ދުވަސް ތެރޭގަ އިންތިޚާބެއް ބާއްވަން ޖެހޭނެ. އެހެންވީމަ މިކަހަލަ މުހިއްމު ކަންތައްތަކެއް މިހިރީ. އަދި ވޯޓު ކަރުދާސް އޮންނަންވާނެ ގޮތާ، ވޯޓު ލެވޭނެ އުމުރާ، އިލެކްޝަން ކޮމިޝަނުން އަމަލު ކުރަން ޖެހޭނެ އުސޫލުތަކާ ހަމަތަކާ ވަރަށް ފުރިހަމައަށް މި ބިލް މިއޮތީ ތަރުތީބު ކުރައްވާފަ. ވަރަށް ބޮޑަށް ވިސްނުންތެރިކަމާ، ވަރަށް ބޮޑަށް ޙިކުމަތްތެރިކަމާއެކު މި ބިލް މިވަނީ ތަރުތީބުކޮށް މި މަޖިލީހަށް ފޮނުވާފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި އިއްޒަތްތެރި މަޖިލީހަށް މި ބިލް ހުށަހަޅަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މަޖިލީހުން ވަރަށް މުހިއްމު، ވަރަށް ބިނާކުރަންވީ ގޮތަކަށް މި ބިލާ ދޭތެރޭގަ ވާހަކަފުޅު ދައްކަވާ، ވީ އެންމެ އަވަހަކަށް މި ބިލް މި މަޖިލީހުން ފާސްކޮށް ޤާނޫނަކަށް ބަދަލު ކުރައްވާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓު އިރު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އާދެ، އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާސިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މި ހުށަހެޅިފައިވާ ބިލަކީ ދިވެހިރާއްޖޭގެ ބަރުލަމާނީ ހަޔާތުގަ ވަރަށް ތާރީޚީ ބިލެއް ކަމުގަ ދަންނަވަން ޖެހޭ. އާދެ، މި ބިލަށް ވާހަކަ ދެއްކުމުގެ ކުރިން، އަނެއް، ބައިނަލްއަޤްވާމީ ގޮތުން ފެންނަ ނުފެންނަ ވޯޓުގެ ކަންތައްތައް ދުނިޔޭގަ ހަމަޖެހިފަ އޮތް ގޮތާ، މި ކަމުގެ ބޭނުންތެރިކަމާ ދޭތެރޭ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އާދެ، ފެންނަ ނުފެންނަ ވޯޓަކީ ރައްޔިތުންގެ ސީދާ ޑިމޮކްރަސީ ކަމުގަ ބައެއް ފަލްސަފާވެރިން ވިދާޅުވޭ. އެއީ ދުނިޔެ ކުރިއަރާފައިވާ ޤައުމުތަކުގެ ޑީއެންއޭގަ ހިމެނިފައިވާ މާތް ސިފައެއް. އެގޮތުން ވޭތުވެދިޔަ ޤަރުނެއްހާ ދުވަހު ތެރޭގަ ބޭއްވުނު ގިނަ ފެންނަ ނުފެންނަ ވޯޓުތައް ބޭއްވިފައިވަނީ ޔޫރަޕްގެ ޤައުމުތަކުގަ. ރައްޔިތުން މަޖިލީހުގެ އިސްތިޤްލާލީ ބާރުވެރިކަން، ބާރުވެރިކަމުގެ ސަބަބުން ރައްޔިތުން މަޖިލީހަށް ޗެލެންޖް ކުރުމަކީ، ނޫނީ މަޖިލީހާ ދެކޮޅަށް ގަދަބަސް ބުނުމަކީ، އާއްމު ރައްޔިތުންނަށް އަދި ސިޔާސީ ޕާޓީތަކަށް ވެސް ފަސޭހަ ކަމެއް ނޫން. އެހެންކަމުން، ރައްޔިތުންގެ ސީދާ ބަހެއް ހޯދުމަށް އޮންނަ ހަމައެކަނި ގޮތަކީ ފެންނަ ނުފެންނަ ވޯޓެއް މި ނެގުން. އެގޮތުން މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ، ސްވިޒަލެންޑް ފަދަ އެއް ނަސްލެއް، އެއް ބަހެއް، އެއް ދީނެއް ނެތް ޤައުމުތައް އެއް ޤައުމެއް ގޮތުގަ ދެމިއޮތުމުގެ ސިއްރަކަށް ވެފައިވަނީ ފެންނަ ނުފެންނަ ވޯޓު. އެގޮތުން 2022 ވަނަ އަހަރު އެކަނިވެސް ސްވިޒަލެންޑުގަ 11 ވޯޓެއް ފެންނަ ނުފެންނަ ވޯޓު ނަގާފަވޭ. އަދި އޮސްޓްރޭލިއާގެ ފެޑެރޭޝަން އުފެދުނު ފަހުން 20 ފެންނަ ނުފެންނަ ވޯޓު ނަގާފަވޭ. އިޖްތިމާޢީ ކަންކަމާ ގުޅޭގޮތުން، އަސާސީ ހައްގުތަކުގެ މިނިވަންކަމާ ގުޅޭގޮތުން ވޯޓު ނަގާފަވޭ. ދެން އަޅުމެންގެ ހަޔާތުގަ ނެގުނު ބައެއް މުހިންމު ވޯޓުތަކަށް ވިސްނާލަމާ ހިންގަވާ. 2023 ވަނަ އަހަރު އޮކްޓޫބަރު މަހު ސްކޮޓްލެންޑް މިނިވަން ދައުލަތަކަށް ވުމަށްޓަކާ ސްކޮޓްލެންޑުގަ ނެގި ވޯޓު. 1975 ވަނަ އަހަރު ޔޫރަޕިއަން ކޮމިއުނިޓީގެ މެމްބަރޝިޕް ހޯދުމަށް އިނގިރޭސިވިލާތުގަ ނެގުނު ވޯޓު. އަދި ހަމައެއާއެކު ބްރެކްސިޓޭ މި ކިޔުނު މަޝްހޫރު ވޯޓު، އެއީ އިނގިރޭސިވިލާތް ޔޫރަޕިއަން ކޮމިއުނިޓީން ވަކިވުމަށް ނެގި ވޯޓު. މި ކޮންމެ ވޯޓަކީ އެ ޤައުމުގެ ބަރުލަމާނީ ހަޔާތާ ރައްޔިތުންގެ ދިރިއުޅުމާ އެމީހުންގެ ހުރިހާ ކަމެއް ބަދަލުކޮށްލި ވޯޓުތަކެއް. އަދި އަޅުމެން މިހާރު މި ހިޖުރަ ކޮށްފަ އަޅުމެން މި ޤާނޫނު އަސާސީގެ މަތީގަ ދިރި މި ތިބި 16 އަހަރު ވެފަވާ ޤާނޫނު އަސާސީ ވުޖޫދަށް އައުމުގެ ކުރިން އޭރުގެ ހާއްސަ މަޖިލީހުން ފެންނަ ނުފެންނަ ވޯޓެއް ނެގި. އެއީ ޤައުމުގެ ބާއްވާނީ ރިޔާސީ ނިޒާމެއްތޯ ބަރުލަމާނީ ނިޒާމެއްތޯ ބެލުމަށް. އާދެ، އެ ދުވަހުވެސް އެ ފެންނަ ނުފެންނަ ވޯޓު ހުށަހެޅުއްވީވެސް ރާއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު. މިއަދުވެސް މި ބިލް ހުށަހެޅުއްވީ ރާއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރެއް. އާދެ، އަޅުމެން އެދުވަހު ނެގި ވޯޓުގެ މަތީގަ ބަނދެވިގެން އަޅުމެން މިއަދު މިތިބީ. މިހާރު ޤާނޫނު އަސާސީގެ ބައެއް މާއްދާތައް ވަނީ ތަޅުލެވިފަ. އަސާސީ ހައްގުތަކުގެ ބާބުގަ ހިމެނޭ ބައެއް މާއްދާތަކާ އަދި އާއްމުންގެ ދިރިއުޅުމާ ގުޅިފަ ހުރި ވަރަށް ގިނަ ކަންތައްތައް ބިނާވެފަ މިވަނީ މި ޤާނޫނު އަސާސީގަ ތަޅުލެވިފަ ހުރި މާއްދާއެއް ގޮތުގަ. އެ މާއްދާތައް ހުޅުވުމަށްޓަކާ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދާން ޖެހޭ. އެހެންވީމާ، މިއަދު މި ހުށަހެޅިގެން މިދަނީ އެ ކަމަށް މަގުފަހިކޮށްދޭ ޤާނޫނު ކަމަށް ވާތީ، މިއީ އަޅުމެންގެ ބަރުލަމާނީ ހަޔާތުގަ ވަރަށް މުހިންމު ޤާނޫނެއް. އާދެ، އިނގިރޭސިވިލާތުގަ މި ރެފަރެންޑަމްގެ ކަންތައްތައް މި އޮންނަނީ Political Parties Elections and Referendum Act 2000 ވަނަ އަހަރުގެ ޤާނޫނުގަ. އަޅުމެންގެ އިލެކްޝަންސް ކޮމިޝަންގެ ޤާނޫނުގަ ފެންނަ ނުފެންނަ ވޯޓް ނެގޭނެ ގޮތެއް ނެތް. އެހެންކަމާއެކު މިއަދު މި އަޅުމެން މި ހުށަހަޅައިގެން ބަހުސްކޮށް ޤާނޫނު ހަދަން މި މަސައްކަތް ކުރާ ބިލަކީ މި ފެންނަ ނުފެންނަ ވޯޓްތަކަށް މަގުފަހިކޮށްދޭނެ ކަމެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ޤާނޫނު އަސާސީގެ ކަންތައްތަކާ ދޭތެރޭ ވިސްނާލާއިރު، އަޅުމެން ހަމަ ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭ ކަންތައްތައް އެބަހުރި. އަޅުގަނޑު ދާދި ފަހުން މި ގޭގެ މައިނޯރިޓީ ލީޑަރާ އެއްކޮށް ސީޝެލްސްއަށް ގޮއްސަ މި އައި ދަތުރަކީ އަޅުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ސާފުވެގެން ދިޔަ ދަތުރެއް. އާދެ، ޤާނޫނު އަސާސީގަ މި ބަޔާން ކުރެވިފައި ހުރި މުސްތަޤިއްލު މަޤާމުތަކާ މިނިވަން މުއައްސަސާތަކާ މީހުން އައްޔަން ކުރުމަށްޓަކާ އެ ޤައުމުގަ ބޭނުން ކުރަނީ ކޮންސްޓިޓިއުޝަނަލް އެޕޮއިންޓްމަންޓް ކޮމިޝަން ކިޔާ ކޮމިޝަނެއް. މަޖިލީހުގަ އެއްވެސް ދައުރެއް ނޯވޭ. އަޅުމެން ހަމަ ބަލާލުން ހަމަ އެންމެ ރަނގަޅު ކަމެއް. އަޅުމެން މި ފެންނަ ނުފެންނަ ވޯޓެއް ނަގަން ޖެހޭ އެއްކަމެއް ކަމުގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ކުރިމައްޗަށް ގެންދަން ބޭނުންވާ ސުވާލަކީ، އިންތިހާބުތައް އެއްކޮށްލުމާ ބެހޭ ސުވާލު. ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބާ ރިޔާސީ އިންތިހާބު އެއްވަގުތެއްގަ ބޭއްވުމާ ބެހޭ. އާދެ، މިކަމަކީ ސީޝެލްސްގަ ތަޖުރިބާ ކުރަމުންދާ ކަމެއް. އެއް އިންތިހާބެއް ގޮތަށް ބާއްވާފަ، ދެވަނަ އިންތިހާބު އަންނަ ސެޕްޓެމްބަރު މަހުގެ 27 ވަނަ ދުވަހު ބޭއްވުމަށް ތައްޔާރުވެފަ ވަނީ. އެހެންވީމަ އެ ގައުމުގެ ތަޖުރިބާއަކީ އަޅުމެންނަށް ހަމަ ލާމަސީލު ތަޖުރިބާއެއް، އަޅުމެން ދިރާސާ ކޮށްލުން ހަމަ އެންމެ އެކަށީގެންވާ ކަމެއް. މިފަދަ މުހިންމު ކަންތައްތަކަށް އަޅުމެން ފައި ނަގާއިރު، އަދި އެ ދޮރުގަ އަޅުމެން ޓަކި ޖަހާއިރު، މި ބިލަކީ ވަރަށް މުހިންމު ބިލެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އާދެ، ޤާނޫނު އަސާސީގަ މިހާރު ބަޔާންވެފަ ހުރި ކަންތައްތައް ތެރެއިން ކަންތައްތަކާ ދޭތެރޭގަ އަޅުމެން މި ވޯޓް ނަގާއިރު، އޭގެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ ގޮތާ، ވޯޓު ކަރުދާސް އޮންނަންވީ ގޮތާ، އެ ވޯޓުގަ ސުވާލު ކުރަންވީ ގޮތާ، މިކަންކަމަކީ، އަނެއް، އިލެކްޝަންސް ކޮމިޝަންއަށް ހަމަ ވަރަށް ތަފްސީލްކޮށް އެނގެން ބޭނުންވާނެ ކަންތައްތައް. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ބިލް ނިމިގެން ދާއިރު އެ ކަންތައްތައް ތަފްސީލްވެގެން މި ބިލް ފާސްވެގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓް ނެގުމުގެ ބިލް މި މަޖިލީހަށް ހުށަހެޅިފަ ވާއިރު، މި ބިލް ހުށަހެޅުއްވީ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. އަޅުގަނޑު ޕީޖީ ލީޑަރު އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން މިފަދަ ބިލެއް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވީތީވެ. މީ ވަރަށް މުހިންމު ބިލެއް. އަބަދުވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ރައްޔިތުން ބާރުވެރިކުރުމުގެ ވާހަކަ. ޤާނޫނު އަސާސީން ރައްޔިތުންނަށް ލިބިދީފައިވާ ބާރު އިތުރަށް ހަރުދަނާކޮށް، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓުތައް ނެގުމަކީ ވަރަށް މުހިންމު ކަންކަމުގަ. އެކަން ރާއްޖޭގެ މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ހަމަ އަޅުގަނޑުމެން އައްޑޫއަށް ބަލާލާއިރުވެސް އައްޑޫ ސަރަހައްދުން ވަރަށް ފަހުން މި ރާއްޖޭގެ ބޮޑު ސަރަހައްދެއް މިވަނީ ދޫކޮށްލެވިފަ. އެ ދޫކޮށްލި ދޫކޮށްލުމަކީ އެދުވަހު ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓެއް ނެގޭ ގޮތަށް މި ޤާނޫނު އަސާސީ މިގޮތަށް މިއަދު މި ބަދަލު ކުރެވޭ ގޮތަށް އޮތް ދުވަހެއް ނަމަ، އަޅުގަނޑަށް ޔަގީން ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު ނޭދޭނެ ރައްޔިތުންގެ ސަރަހައްދުން ބައެއް ދޫކޮށްލަން. އެހެންވީމަ އެދުވަހު އެކަމެއް ނުވިސް އެހެންނަމަ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ޤާނޫނު، މީ ވަރަށް މުހިއްމު މި ކަމެއް މި ޤާނޫނު އަސާސީ މިކަހަލަ ބަދަލެއް ގެނެސްގެން ރައްޔިތުންނަށް ބާރުވެރިކުރުވާ، ރައްޔިތުންގެ މުހިއްމު ކަންތައްތައް ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓަކުން ނޫނިޔާ ނުނިންމޭ ގޮތުން އޮތުން. މި ބިލު މި ހުށަހަޅުއްވަމުން ވެސް އަޅުމެންގެ ޕީޖީ ލީޑަރު ވިދާޅުވި މި ރާއްޖޭގެ މިކަހަލަ ގާނޫނެއް މިހެން ބަދަލުތަކެއް އައިސް ނެތުމުގެ ސަބަބުން ރާއްޖެއިން އަންނަ ވެރިޔަކު އެކި އެކި ކަހަލަ މީހުން މިއުޅެނީ. ތަންކޮޅެއް ގައުމާ ދޭތެރޭގެ އިޚްލާޞްތެރި ނޫން، ގައުމާ ދޭތެރޭ ނުވިސްނާ ކަހަލަ ވެރިޔަކަށް ވެރިކަން ލިބިއްޖެއްޔާ، އަޅުގަނޑުމެންނަށް ނޭނގެ މުޅި ގައުމު އެއްކޮށްވެސް ދޫކޮށްނުލާނެ ކަމެއް މި އޮންނަ ގޮތުން. އެހެންވީމާ، އެ ބޭފުޅަކަށް ރައްޔިތުންގެ މަޖިލީހާ ވެރިކަން ކުރުމާ މި ހުރިހާ ބާރުތަކެއް މުޅިތެރެއިން އަތުވެއްޖެއްޔާ، މި ބާވަތު ކަމެއް ކޮށްފާނެ ކަމުގެ ބިރުވެރިކަން އޮތީމަ، މިއަދުގެ ސަރުކާރުން، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއެއް ރާއްޖޭގެ ކަންތައްތައް ކުރީގަ ވެފަ ހުރި ގޮތަށް ތަޖުރިބާ ކުރައްވާއިރު، މިކަހަލަ ކަމެއް ކޮށްފާނެ ކަމުގެ ބިރު އޮތީމަ، މީ ވަރަށް މުހިއްމު އިސްލާހުތަކެއް، ވަރަށް މުހިއްމު ކަމެއް މި ކުރައްވަނީ. އެހެންވީމަ، ވެރިޔަކު ވެރިކަމުގަ ހުރެގެން، އެމީހަކަށް ބާރުގެ ބޭނުންކޮށްގެން ކުރެވެން އޮތް ކަންތައްތަކެއް، އެމީހެއްގެ އަތްމަތިން ދޫކޮށް ގޮތަކަށް ކަންކަން ނިންމުމަށް މިގޮތަށް ބާރު އަޅާ މިކަންކަން އިސްލާހު ކުރަން ފޮނުވުމަކީ މީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމައެއާއެކު އަޅުގަނޑު ގަބޫލު ކުރަން ރާއްޖެ ކަހަލަ ކުޑަ ގައުމަކަށް ނުކަތާވަރަށް މި ބައެއް ކަންތައްތައް އެބަހުރި އިސްލާހު ކުރަން ޖެހޭ. މިސާލަކަށް، ރާއްޖޭގަ މި އޮންނަނީ އިންތިހާބުތައް މި އޮންނަނީ ބަރިބަރި. އެއް އިންތިހާބާ އަނެއް ރައްޔިތުން މި ތިބެން ޖެހެނީ އަބަދުވެސް އިންތިހާބަކާ ކުރިމަތިލާފަ. އެހެންވީމަ، މިހާރު ގާނޫނުއަސާސީ މި އޮންނަ ގޮތުން އިންތިހާބަށްވެސް، އިންތިހާބު ކަންތައްތަކަށް ވެސް ބަދަލެއް ގެނެވޭނީ ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓަކަށް ގޮސްގެން. އެހެންވީމަ، މިކަހަލަ ކަންތައްތައް ބަލާއިރު، މިސާލަކަށް، އަޅުގަނޑުމެންނަށް ރިޔާސީ އިންތިހާބާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބު ވެސް އެއް އިންތިހާބަކަށް ވެސް ހަދާލެވިދާނެ. މި ފުރުސަތުގަ ހަމަ އެއީ ވެސް ފެންނަ ނުފެންނަ ވޯޓަކަށް އަހާލަން ހަމަ މުހިއްމު ކަމަކަށް ވާތީވެ އަޅުގަނޑަށް މި ވާހަކަ ދައްކާލަނީ. ހަމަ މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަހުރި އަޅުމެން ރައްޔިތުންނާ ހަމައަށް ދާންޖެހޭ. ރައްޔިތުން ގާތުން، ރައްޔިތުންގެ ފައިސާއިން ހަރަދުކޮށްގެން މިހާ ގިނަ އިންތިހާބުތައް ބާއްވާއިރު، ކިހިނެއް ވާނެތޯއޭ ދެ އިންތިހާބެއް އެއްކޮށްލައިގެން ބޭއްވުން ކިހިނެއްތޯއޭ؟ އެ ރައްޔިތުންނަށް ފެންނަ ގޮތަކަށް މި އިންތިހާބުތައް މި ގެންދަނީ. ރައްޔިތުން ވޯޓު ލަނީވެސް. އެހެންވީމަ އެބޭފުޅުންނަށް އެންމެ އެދޭ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ބަލާލުމަކީ ވެސް މުހިއްމު ކަމެއް. އެހެން މިކަހަލަ މުހިއްމު ކަންތައްތަކެއް މީގެ ތެރޭ ހިމެނޭއިރު، އަޅުގަނޑު ހަމަ ދަންނަވާލަން، މި ބިލަކީ މީގެ އެތައް އަހަރެއް މި އިސްލާހުތަކާ އެއްކޮށް އަންނަންޖެހޭ ބިލެއް. އެހެންނަމަވެސް، މިއަދު މިފަދަ ބިލެއް ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅައިގެން ދާއިރު، އަޅުމެންގެ ރާއްޖޭގެ ރައްޔިތުން ގާތުން ނޫނީ ރައްޔިތުންގެ ޚިޔާލު އެކަމެއްގަ ހުރި ގޮތް ބަލާ ނުލާ ކުރަން ނުވާވަރުގެ ކިތަންމެ ކަމެއް މި ރާއްޖޭގަ ކޮށްފައިވޭ. އެ ރާއްޖޭގެ ގައުމީ ސަލާމަތާ، ރައްޔިތުންގެ ރައްކާތެރިކަމަށާ، ރާއްޖޭގެ އިޤްތިޞާދަށް އޭގެ އަސަރު ކުރާނެ ވަރަށް ގިނަ ކަންތައްތައް ވޭތުވެދިޔަ މާޒީގަ ކުރެވިފަ ހުރީ. އެހެންވީމަ އެކަންތައްތަކުން އަރައިގަނުމަށްޓަކާ މިފަދަ ބިލެއް މިއަދު މި މަޖިލީހަށް ސަރުކާރު ފަރާތުން ފޮނުއްވާ އަޅުމެންގެ ޕީޖީ ލީޑަރު ހާއްސަކޮށް އެ ބޭފުޅާ މި ބިލު ހުށަހެޅުއްވީތީ އަޅުގަނޑު ވަރަށް އިހްލާސްތެރިކަމާއެކު ޕީޖީ ލީޑަރު އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ދެއްވި ފުރުސަތު ވަރަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 80ގެ އަހަރުތަކުގަ ދިވެހިރާއްޖޭން ފެނުނު މަންޒަރެއް އިއްޒަތްތެރި ރައީސް. ރަށްރަށަށް ކަތީބުން އަރަނީ އިއްޒަތްތެރި ރައީސް 5 އަހަރުން އެއްފަހަރު އެތެރެ ނުފެންނަ ލަކުޑި ފޮއްޓެއް ހިފައިގެން، 5 އަހަރުން އެއްފަހަރު ރައްޔިތުންނަށް ކުޑަކާފު، ބޮޑުކާފު ޖެހުމުގެ ފުރުސަތެއް މި ލިބެނީ. އިއްޒަތްތެރި ރައީސް، މި ބިލުން އަޅުގަނޑަށް މި ފެންނަނީ އެކަން އިއާދަކުރަން މަސައްކަތް ކުރާތަން. އިއްޒަތްތެރި ރައީސް، މި ފެހި ގާނޫނު އަސާސީ ވުޖޫދުކޮށް، މި ފެހި ގާނޫނު އަސާސީގަ ތަފާތު އެކި އެކި ބާބުތަކާ އަދި ވަކިން ހާއްސަކޮށް އިއްޒަތްތެރި ރައީސް އިންތިހާބުތަކާ ބެހޭ ބައި މި ގާނޫނު އަސާސީގަ ހިމެނީ އޭރުގެ މަޖިލިސްތަކުން ވަރަށް ބޮޑު ވިސްނުންތެރިކަމެއް އޭގަ ހިމަނައިގެން. އިއްޒަތްތެރި ރައީސް، އެ ވިސްނުންތެރިކަމުގެ ބޭނުމަކީ ވެރީންނަށް، ސަރުކާރުތަކަށް، ވަޒީރުންނަށް، ރައްޔިތުންނާ ހަމަޔަށް އިއްޒަތްތެރި ރައީސް 5 އަހަރު ތެރޭ ރައްޔިތުންނާ ހަމަޔަށް ތަކުރާރުކޮށް ދިޔުމަށް މަޖުބޫރު ކުރަން. އިއްޒަތްތެރި ރައީސް، އެ ކީއްވެތޯ؟ އެއީ ވައުދު ވާންށާ ވައުދު ފުއްދަން މަޖުބޫރު ކުރުމުގެ ގޮތުން. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ އިންތިހާބުތަކާ ގުޅުވާ ވައުދު ވެ، ވައުދު ފުއްދުމުގެ ސަގާފަތް މި ރާއްޖޭގަ ގާއިމްކުރީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ކުރި ބުރަ މަސައްކަތުން. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަނެއްކާވެސް އެ ބޯދާ ވިސްނުމާ، އެ ބޯދާ ފިކުރުން އުފަންވި ޕާޓީއަކަށް ނިސްބަތްވާ ބޭފުޅުން އިއްޒަތްތެރި ރައީސް އަނެއްކާވެސް މި ތަކުރާރުކޮށް މި ދަންނަވަނީ، ރައްޔިތުން ގާތަށް ވެރީން ދާން ޖެހުނީމާ، އެ ވެރީންނަށް ދިމާވާ އުނދަގޫތަކާ، ސަރުކާރުތަކަށް ދިމާވާ އުނދަގޫތަކާ، ބޮޑުވާ ހަރަދާ، އިއްޒަތްތެރި ރައީސް މީ ލަދު ވާހަކަ. މީ ލަދު ވާހަކަ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން ކައިރީގަ އެއްޗެއް އަހާލަން، 2 އަހަރުން ނޫނީ 3 އަހަރުން އެއްފަހަރު ރައްޔިތަކު ބޭނުންވާ ގޮތް ސާފުކުރަން އިންތިހާބެއް ބާއްވަން ވީމާ އިއްޒަތްތެރި ރައީސް 50 މިލިއަން ރުފިޔާ ވަރަށް ބޮޑުވޭ. 50 މިލިއަން ރުފިޔާ ވަރަށް ބޮޑުވޭ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، އެ 50 މިލިއަން ރުފިޔާއިން ތިމާމެންގެ ޕޮލިޓިކަލް ޕާޓީ، ސިޔާސީ ޕާޓީ ކުރިއަރުވަން އިއްޒަތްތެރި ރައީސް ވަރުވަރުން، ވަރުވަރުން ކަތީބުންނާ ދެންވެސް އޮތް އެއްޗަކާ އިއްޒަތްތެރި ރައީސް ފަޅުރަށްތައް ބަލަހައްޓަން ވެސް އެބަތިއްބެވި މި ސަރުކާރުގަ ޑެޕިއުޓީ މިނިސްޓަރުން އައްޔަން ކުރައްވާފަ. އިއްޒަތްތެރި ރައީސް، ކޮބާތޯ ހަރަދު؟ ކޮބާތޯ ހަރަދު އިއްޒަތްތެރި ރައީސް؟ ކޮންޓިންޖެންސީ ބަޖެޓުން ޑްރޯން ގަންނަން ވީމާ އިއްޒަތްތެރި ރައީސް ރައްޔިތަކު މަތިން ހަނދާނެއް ނެތް. ކޮބާތޯ ހަރަދު އިއްޒަތްތެރި ރައީސް؟ ކޮބާތޯ ހަރަދު؟ މުލިއާގެ ރެނޮވޭޓް ކުރަން އެތައް މިލިއަން ރުފިޔާއެއް ހަރަދު ކުރަން ވީމާ އިއްޒަތްތެރި ރައީސް، ކޮބާތޯ ރައްޔިތުން؟ ކޮބާތޯ ކެރިއޯކީ ސިސްޓަމް އިއްޒަތްތެރި ރައީސް؟ ކޮބާތޯ ހަރަދު؟ އެހެންވީމާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން މި ދަންނަވަން ޖެހެނީ މި ބިލް ފޮނުވި މަގްސަދު މި ބިލަކުން ހާސިލެއް ނުވޭ. އިއްޒަތްތެރި ރައީސް މީކީއެއް ހަރަދު ކުޑަކުރަން ހުށައެޅި ބިލެއް ނޫން. މީކީއެއް ރައްޔިތަކަށް ކަމެއް ފަސޭހަކޮށްދޭން ހުށައެޅި ބިލެއް ނޫން. މީ ސަރުކާރަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ އިސްތަށިފުޅަށް ކަންކަން ފަސޭހަ ކުރަން ހުށައަޅުއްވާފަ އޮތް ބިލެއް. އެއީ ރައްޔިތެއް ކާރިއަށް ދެން ދާން ނުޖެހޭނެ ގޮތަށް، ރައްޔިތަކު ކާރީގަ ދެން އެއްޗެއް އަހާލަން ވެސް ނުޖެހޭނެ ގޮތަށް އިއްޒަތްތެރި ރައީސް އޭގެ މާ ކުރިއާލާ މި ނިންމަނީ މި ބިލުން އަހަން ނުޖެހޭނެ ކަމަށް. އެ 5 އަހަރުން އެއްފަހަރު ވެސް ދެން ދާން ނުޖެހޭނެ ގޮތަށް އިއްޒަތްތެރި ރައީސް ހުރިހާ އިންތިހާބެއް ވެސް އެއްކޮށްލަންވީ. ހުރިހާ އިންތިހާބެއް ވެސް އެއްކޮށްލަންވީ މާ ފަސޭހަވާނެ. ކީއްކުރަންތޯ އިންތިހާބެއް ބާއްވަންވީ ވެސް އިއްޒަތްތެރި ރައީސް؟ މާ އަގުހެޔޮވާން ނޫންތޯ؟ މާ ހަރަދު ކުޑަވާން ނޫންތޯ؟ އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ހަނދާންކޮށްލަންވީ. އަޅުގަނޑުމެން މި ކުރަނީ އިއްޒަތްތެރި ރައީސް މި ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް މި ކުރަނީ، ރައީސް އޮފީހުގަ ވެސް އެ ކުރަނީ، އަދި ފަނޑިޔާރުގެ ތަހުގަ ވެސް ކުރަނީ ރައްޔިތުންގެ މަސައްކަތް. އަޅުގަނޑުމެން މި ކުރަނީ ރައްޔިތުންގެ މަސައްކަތް. މިކަން ބޮޑުވެގެން އުޅޭކަށް ނުޖެހޭ އިއްޒަތްތެރި ރައީސް. މިކަން ބޮޑުވާ މީހަކު މި މަސައްކަތް ދޫކޮށްލާފަ ދާންވީ. އިއްޒަތްތެރި ރައީސް ހަރަދު ބޮޑުވެގެން ރައްޔިތަކަށް ކަމެއް ކޮށްދޭން ވީމާ، އެމީހުން ގާތު އެއްޗެއް އަހާލަން ވީމާ، އިއްޒަތްތެރި ރައީސް ހަރަދު ބޮޑުވެގެން މިއުޅޭ އުޅުން އަޅުގަނޑަކަށް ނުވިސްނޭ. އިއްޒަތްތެރި ރައީސް މި ބިލުން އެންމެ ބޮޑު ރޯލެއް އަދާކުރާ މުއައްސަސާއެއް ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ އިލެކްޝަންސް ކޮމިޝަން. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް މިފަދަ ބިލެއް މި ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާއިރު އިލެކްޝަންސް ކޮމިޝަން އޮތް ހާލަތު އަޅުގަނޑުމެން އެބަ ބަލާލަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް މިވަގުތު އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސާ ނާއިބް ރައީސް އައްޔަން ކުރައްވާ އެ ބާރު ލިބިގެން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް. އިއްޒަތްތެރި ރައީސް އިލެކްޝަންސް ކޮމިޝަނަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެންގެވިއްޔާ އެންގެވިހާ ގޮތަކަށް ކަންކަން ކުރައްވަން އޮންނަވާ ތަނެއްގެ ގޮތުގަ މި ފާހަގަވަނީ. އިއްޒަތްތެރި ރައީސް ޑީއެންއާރް މެދުވެރިކޮށް ވަގު ފޯމްތަކެއް ފުރީމާ ވެސް އިލެކްޝަންސް ކޮމިޝަންގެ ދައުރެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދެން އަނެއްކާ ވެސް މިފަދަ ރެފަރެންޑަމަކަށް ފެސިލިޓޭޓް ކުރަން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ހަމަ އެ އިލެކްޝަންސް ކޮމިޝަނަށް ތޯއޭ ރައްޔިތުން އިތުބާރު ކުރަންވީ. އެހެން ވީމާ އަޅުގަނޑުމެން މި ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް މީ 2028ގެ އިންތިހާބު ވަގަށް ނަގަން މަގުފަހިކުރަން ހުށައެޅި ބިލެއް. މީ ހީލަތްތެރި ބިލެއް އިއްޒަތްތެރި ރައީސް. މީ އެއްގޮތަކަށް ވެސް ރައްޔިތަކު މި ބިލާ މެދު އިއްޒަތްތެރި ރައީސް ފުންކޮށް ވިސްނާ، މި ކުރަން އުޅޭ ކަންކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން މިކަން ހުއްޓުވަން ޖެހޭ. މީ ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީގެ ހަޔާތުގަ ފަހަތަށް އެޅޭ ފިޔަވަޅެއް. މީ ދިވެހިރާއްޖޭގެ ފެހި ގާނޫނުއަސާސީ އުފެއްދި ރޫހާ ހިލާފު ބިލެއް. އިއްޒަތްތެރި ރައީސް މީކީއެއް ރައްޔިތުންގެ ޑިސިޝަން މޭކިން އިތުރުކުރާ ބިލެއް ނޫން. މީ ރައްޔިތުންނާ ގާތަށް ވެރިން ދާން ނުޖެހޭނެ ގޮތަށް ފަރުމާކޮށްފަ އޮތް ބިލެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލޭ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި ހުށަހެޅިފައިވާ ބިލަށް އެއްޗެއް ބުނާ ކަމުގަ ވާނަމަ، މި ހުށަހެޅިފައި ވަނީ ވަރަށް މުހިއްމު ބިލެއް. ސަބަބަކީ ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެނައުމަށްޓަކާ މިތަނަށް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅިފައިވާ ބިލެއް މިއޮތީ ރައްޔިތުންގެ މަސްލަހަތާ ވަރަށް ބޮޑަށް ގުޅިފަ. އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އަޅުގަނޑުމެން މި ބުނަނީ އަބަދުވެސް ވެރިކަމުގެ ބާރު ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިންނޭ. އެހެންވީމަ ރައްޔިތުންގެ ސީދާ މަސްލަހަތާ ގުޅިފަ އޮތް ކަމެއް. އަޅުގަނޑުމެން ރައްޔިތުން އިންތިހާބުކޮށްފަ މަންދޫބުންތަކެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވާފަ ތިބި ހިނދުމެ، އެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް ކަންތައްތަކެއް ހަމަ ކުރުމުގެ އެ ފުރުސަތު ވެސް ތަނަވަސްވެފަ އޮވޭ. ގާނޫނު އަސާސީން އެއްވެސް ހުރަހެއް ނެތްވެސް ނެތިމެ، މިއަދު އަޅުގަނޑުމެން ރައްޔިތުންގެ މަސްލަހަތާ ގުޅިފަ އޮތް ކަމެއްގަ މި ފަދަ ބިލެއް އައުމަކީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެކެން. އާދެ، އެ ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެނައުމުގަ މިއޮތީ ސީދާ ރައްޔިތުންގެ ވޯޓަކާ ގުޅިފަ ހުރި މާއްދާތަކެއް މީގެ ތެރޭގަ އެކުލެވިފަ މިއޮތީ. އޭގެ ތެރޭގަ ގާނޫނު އަސާސީގެ 79 ވަނަ މާއްދާ، 107 ވަނަ މާއްދާ، 108 ވަނަ މާއްދާ، 262 ވަނަ މާއްދާ. 262 ވަނަ މާއްދާއަކީ އަދި ވަރަށް މުހިއްމު މާއްދާއެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ސަބަބަކީ ރާއްޖޭގެ ސިޔާދަތީ ބާރު، ރާއްޖޭގެ މިނިވަންކަމާ މުސްތަގިއްލުކަން ކަށަވަރުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މާޒީގަ ދުރު ތާރީހެއްގެ ނޫން، ކުރު ތާރީހެއްގަ އަޅުގަނޑުމެންނަށް ފެނިފައި އޮތް ބައެއް ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ވެރިޔަކަށް ދިވެހިރާއްޖޭގެ މި ގާނޫނު އަސާސީ މުތުލަޤުން އަޅުގަނޑު އަބަދުވެސް ބުނަމުން އަންނަ އެއްޗެއް ވަރަށް ބޮޑެތި ބާރުތަކެއް ލިބިދީފައި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އެވަގުތަކު ހުންނަވާ ބޭފުޅަކަށް. އެކަމަކު މުޅި ރައްޔިތުން މި ދައުލަތުގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށްޓަކާ މި ގާނޫނު އަސާސީން ކަށަވަރުކޮށްފަ ރައްޔިތުންގެ ބަހަކާ ނުލާ ނުދެވޭ ގޮތަށް މިއޮތީ. އެއީ މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީހުން ކަމެއް ނިންމެވި ކަމުގަ ވީ ނަމަވެސް، ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީގު ނުކުރާ ހާލަތެއްގަ ރައްޔިތުންގެ މަޖިލީހުން އަނބުރާ ގެނެސް ދެވަނަ ފަހަރު ފާސްކޮށްފި ކަމުގަ ވާނަމަ، އެ ގާނޫނަކަށް ވެގެން ދާ ގޮތަށް ނޫނީ ގާނޫނު އަސާސީ ވެސް އިސްލާހެއް ގެނެވޭ ގޮތަށް މި ގާނޫނު އަސާސީ ތަރުތީބު ކުރެވިފަ އޮތީ. މިފަދަ ރައްޔިތުންގެ މަސްލަހަތާ ގުޅުން ހުރި ކަމެއް އަންނަ ހިނދުގަ، ހާއްސަކޮށް ގައުމީ މަސްލަހަތާ ގުޅުން ހުންނަ ކަމެއްގަ، ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީގު ނުކުރައްވާ ހާލަތެއްގަ، އެވަގުތެއްގަ އޮންނަ ސުޕަ މެޖޯރިޓީއަކުން މަޖިލީހުގަ ކަމެއް ކުރާ ގޮތަށް މައްޗަށް ވެސް ރައްޔިތުންގެ ބަހަކާ އެއްކޮށް ނޫން ގޮތަކަށް ކުރިއަށް ނުދާ ގޮތަށް މިއޮތީ. އިނގޭތޯ؟ އިއްޒަތްތެރި ރައީސް، ދެންމެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރައްވާފި، އަޅުގަނޑުމެން މިދަނީ 80ގެ އަހަރުތަކަށޭ. ނިކަން ވިސްނާ، ދުނިޔޭގެ ކުރިއަރާފަހުރި ގައުމުތަކުގަ އެއް ވަގުތަކަށް ރިޔާސީ އިންތިހާބާ، ޕާލަމެންޓް އިންތިހާބާ، މިހާރު ދުނިޔޭގެ ކުރިއަރާފަހުރި ގައުމުތަކުގަ ކިތައް ގައުމުތޯ ދަނީ އެއްވެސް ވަރަކަށް އަޅުގަނޑަށް ހިޔެއްނުވޭ އިއްޒަތްތެރި އަޅުގަނޑުމެންގެ މަޖިލިސް މެމްބަރު ފާހަގަކުރޭ. އެހެން 80ގެ އަހަރުތަކަކަށް ނޫން މިދަނީ. ޒަމާނަށް އަންނަ ބަދަލުތަކާ ކުރިއެރުންތަކުގެ ތެރޭގަ މީގަ ދިމާވާ މައްސަލައަކީ ގާނޫނު އަސާސީގަ އަޅުގަނޑުމެން މިތިބީ އިންތިހާބުކޮށްފަ އިއްޒަތްތެރި ރައީސް 5 އަހަރު ދުވަހުގެ މުއްދަތަކަށް. އާދެ، ރިޔާސީ އިންތިހާބާ، ޕާލަމެންޓް އިންތިހާބާ، މި ދެ އިންތިހާބަކީ ދެ ތާރީހެއްގަ ދެ ވަގުތެއްގަ ހިނގާ އިންތިހާބަކަށް ވާތީ، އަޅުގަނޑުމެން މިއަދު މި ހޭދަކުރަމުންދާ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގެ ކުރިން ދިވެހިރާއްޖޭގަ އޮންނާނެ ރިޔާސީ އިންތިހާބު 2028 ވަނަ އަހަރުގަ. އެހެންވީމަ 2028 ވަނަ އަހަރާ މީގަ ވަރަށް ބޮޑު ފުށުއެރުމެއް އެބަ އަރާ. އެހެންވީމަ މިއަދުގެ ހާލަތަށް ރިއާޔަތްކޮށްފަ، އަޅުގަނޑުމެން މާޒީގަ ކަންތައްތައް ގޮސް އޮތް ގޮތަށް ބަލާކަމުގަ ވާނަމަ އެ ގޮތަށް ރިއާޔަތްކޮށްފަ، މީގަ އެބަ ޖެހޭ ރައްޔިތުންގެ ބަހަކާ އެއްކޮށް ދާން. ސަބަބަކީ ރައްޔިތުންގެ މެންޑޭޓަކަށް ރައްޔިތުން 5 އަހަރު ދުވަހުގެ މުއްދަތެއްގަ މި ގާނޫނުއަސާސީން ބުނާ ހަމަތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އިންތިހާބު ކޮށްފަ މި އޮތީ. އަދި ހަމަ އިއްޒަތްތެރި ރައީސް އެނގިލައްވާނެ ހާލަތެއް ރިއާޔަތްކުރި ވަގުތެއްގަ މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގަ ވެރިކަން ކުރަމުންދާ ބޭފުޅުން އަޅުގަނޑުމެން އަބަދުވެސް ތާރީހުގެ ތެރެއިން ފާހަގަކުރަމުން އައީ ނޮވެމްބަރު 11އަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ދުވަސް ކަމަށް. އެއީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރެއް ނިމުމަށްފަހު އާ ދައުރަކަށް ފަށާގަންނަ ދުވަސް ކަމަށް ކަނޑައަޅާފައި ދުވަހުގެ ތާރީހު މިހާރު މިއޮތީ ގަޑުބަޑު ކަމެއްގެ ތެރެއަށް ގޮއްސަ. އެއީ އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީން 5 އަހަރު ދުވަހަކަށް އިންތިހާބު ކުރާ ރައީސަކު އެ 5 އަހަރު ދުވަހުގެ މުއްދަތުގަ އެ ރައީސަކު ނޮވެމްބަރު 11ން ދައުރު ކުޑަކޮށްފި ކަމުގަ ވާނަމަ 6 ދުވަހެއްގެ މުއްދަތެއް ގެއްލިގެން އެބަދޭ. އެހެންވީމަ ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަހުރި މި ގާނޫނު އަސާސީގަ ކަނޑައަޅާ ލިޔެފަ ހުރި އުސޫލުތަކުގެ މަތިން ބޭރުން މިހާރު ކަންތައްތަކެއް ހިނގަމުން ދާތީވެ. މި ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެނައުމުގަ އެންމެ މުހިންމު ނުކުތާއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ ސީދާ ރައްޔިތުންގެ މަސްލަހަތާ ގުޅިފަހުރި ރައްޔިތުންގެ ބަހަކާ ހަމަޔަށޭ މިދަނީ. ރައްޔިތުންގެ ވޯޓަކަށޭ މިދަނީ. އެހެންވީމަ ރައްޔިތުންގެ ވޯޓަކާ އެއްކޮށް ނޫން ގޮތަކަށް މި ގާނޫނު އަސާސީއަށް އެއްވެސް އިސްލާހެއް ނުގެނެވޭ ގޮތަށް މި ތަޅު އެޅުވިގެންދާ ދިޔުމަކީ ހަމަ ހަގީގަތުގަވެސް ރަނގަޅު ނިޔަތެއްގަ ކުރެވޭ ކަމެއް ގޮތުގަ ނެތް. މި ގާނޫނު އަސާސީގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އެއްވެސް ގެއްލުމެއް ނޫނީ އަޅުގަނޑުމެންނަށް އެހެން ގޮތަކަށް ކަމެއް ފާހަގަކުރެވޭ ކަމެއް އޮންނަމަ، ހަމައެކަނި މި މަޖިލީހުގެ މި ފްލޯއިން ދައްކާ ވާހަކައަކުން ނޫން މިކަން ނިމިގެން ދަނީ. އަޅުގަނޑުމެންގެ ކޮމިޓީ މަރުހަލާގަ އަދި ރައްޔިތުންގެ ގާތަށް މީގެ ބަހަކާ އެއްކޮށްދާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީ. އަޅުގަނޑު ކުރީ ދުވަހެއްގަވެސް ދަންނަވާލިން ރިޔާސަތުން ފުރުސަތު ދިނީމައޭ އިއްޒަތްތެރި މެމްބަރުން ކޮޅަށް ތެދުވެވަޑައިގަންނަވަން ވާނެ. ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތި ނަސޭހަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓް ނެގުމުގެ ބިލް މިއަދު ހުށަހެޅިގެން ދާއިރު، މި ބިލް ހުށަހެޅުއްވި އަޅުމެންގެ ޕީޖީ ގްރޫޕްގެ ލީޑަރ އިބްރާހިމް ފަލާހަށް އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިއަދުގެ މި ބިލަކީ އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުންނާ ގުޅުންހުރި ވަރަށް ޚާއްޞަ ބިލެކޭ. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓް ނެގުމުގެ ބިލް ގޮތުގަ މި ހުށަހެޅޭ ހުށަހެޅުމަކީ، އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުންގެ ޚިޔާލު ވެރިކަމުގެ ދާއިރާގެ ތެރޭގަ ނޫނީ ރާއްޖޭގެ އެކި އެކި ކަންތައްތަކުގަ ނެގޭ ހިރޭއިރު ނޫނީ އެބޭފުޅުންނަށް ފެންނަ ގޮތެއް ހުށަހެޅޭއިރު، އެކަން ކުރާނެ ގޮތްތައް ހާލަތްތައް ބަޔާންކޮށް ހުށަހަޅާފައިވާ ބިލެއް. މި ބިލުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓު ނެގުމުގެ ފުރުސަތު ދެފަރާތަކަށް ދީފަ އެބައޮތް. އަޅުމެންގެ ޕީޖީ ލީޑަރ ފާހަގަކުރެއްވިހެން ރައްޔިތުން މަޖިލީހަށާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް. މީގެ ކުރީގަ ގާނޫނު އަސާސީގަ އެބަ ބުނެފަ ޚިޔާލު ހޯދުމުގެ ވޯޓު، ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ ވޯޓު ނެގިދާނެ. ނޫނީ ނަގަންޖެހޭ ވަކި ކަންތައްތަކެއް. އެހެންނަމަވެސް، އެކަން ނެތް ވަކި ގާނޫނެއްގަ ނޫނީ ގަވާއިދެއްގަ ހިމަނާފަ. އެހެންވުމުގެ ސަބަބުން 18 ވަނަ ރައްޔިތުން މަޖިލީހުން ވެސް ޚިޔާލު ހޯދުމުގެ ވޯޓެއް ނަގަން ވެގެން މަސައްކަތްކޮށްފަ ވަކި ހިސާބަކުން އެކަން އުވިދިޔައީ. އެހެންވީމަ، މި އެކަން އެގޮތަށް ނުދާ ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް މި ގާނޫނެއް އައިމަ ފުރުސަތު ބޮޑުވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ މަގްސަދު ތެރޭގަ ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގޭނެ ހާލަތްތައް ކަނޑައެޅުމާއި، އާއްމު ވޯޓު ނެގުމަށް ހުށަހަޅާ ފަރާތްތަކުގެ ދައުރާއި ޒިންމާ ކަނޑައެޅުމާއި، އާއްމު ވޯޓު ނެގުމުގައި އިލެކްޝަންސް ކޮމިޝަނުން އަމަލުކުރާނެ އުސޫލުތަކެއް ކަނޑައެޅުން ހިމެނޭ. އަޅުމެންނަށް، އަޅުމެންގެ އިއްޒަތްތެރި ފޭދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ދީދީ ފާހަގަކުރެއްވިހެން، ވޭތުވެދިޔަ ސަރުކާރުން ރާއްޖޭގެ ބައެއް ކަމަށް ގަބޫލުކުރެވޭ ތަނެއް ދޫކޮށްލި އިރު، ރައްޔިތުންގެ ޚިޔާލު ހޯދި ނަމަ، އަޅުގަނޑު ހަމަ 100% ޔަގީން ރައްޔިތުން ތާއީދު ކުރާނީ އެތަން ދޫނުކުރަންކަން. އެކަހަލަ ހައްސާސީ މައްސަލަތަކުގަ ރައްޔިތުންގެ ވޯޓު ހޯދަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. މީގެ ކުރިން އަޅުމެން ހަމަ ވަރަށް ބޮޑު ބަދަލެއް ގެނައީ ސިޔާސީ ޕާޓީތައް އަޅުމެންގެ ތެރެއަށް ތައާރަފް ކުރުން. އަޅުގަނޑު ހިތަށް އަރާ އޭރު ކީއްވެބާވައޭ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ނުދިޔައީ. ރައްޔިތުންގެ ފެންނަ ވޯޓަށް ދިޔަ ނަމަ، އަޅުގަނޑު މިހާރު މި އިލްޒާމް އަޅުވާ ކަންތައްތަކުގަ އިލްޒާމް އެޅުމުގެ ފުރުސަތު ކުޑަވެގެން ދިޔައީސް. އޭރު ރައްޔިތުން ނިންމާނީ އެ ސިޔާސީ ޕާޓީ ހަދަން ބޭނުންތޯ ނޫންތޯ. އެކަމަކު މިހާރު ސަރުކާރުން ކަނޑައަޅާ ނޫނީ ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްގެން އެކަހަލަ ކަންތައް ދިޔާމަ، އެ ކަންތައްތައް ކުރި ފަރާތެއްގެ ބޮލުގަ އިލްޒާމްތަކެއް އެޅޭ. ވަރަށް ގިނަ މީހުން މިހާރުވެސް ގަބޫލުކުރޭ، ރާއްޖެއަށް ސިޔާސީ ޕާޓީ ތައާރަފްވުމުގެ ސަބަބުން ލިބުނު ފައިދާ އެއަށްވުރެ ގެއްލުން ބޮޑޭ. އިޖްތިމާޢީ ކަންތައްތަކުގަ، އާއިލީ ކަންތައްތަކުގަ ވަރަށް ބޮޑެތި ޚިޔާލު ތަފާތުވުން އުފެދި، އެ ގުޅުންތައް ވަރަށް ބޮޑަށް ކެނޑިގެން ގޮސްފައިވޭ. އަދި ސިޔާސީ ޕާޓީތަކުން ރާއްޖޭގެ ރައްޔިތުން މެދުގަ ކަންތައް ކުރީ ކިހިނެއްތޯ ބަލާއިރު، ރަނގަޅު ކަމަށް ދެކޭ މީހުންނަށްވުރެ ރަނގަޅު ނޫން ކަމަށް ދެކޭ މީހުން ގިނަ. އެމީހުން ހަދާ ދޮގާ އަދި އެހެނިހެން ކަންތައްތަކުގެ ސަބަބުން ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ގޮސްފައިވާ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރޭ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ ސިޔާސީ ޕާޓީ ވެސް އެއީ އުފައްދަން ޖެހޭ އެއްޗެއް. އެހެންނަމަވެސް، އުފައްދަން ވާނީ އެ ގައުމެއްގެ ރައްޔިތުންގެ ވިސްނުން ހުރި ގޮތެއް ބަލާފަ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރަނީ. އިއްޒަތްތެރި ރައީސް، ހަމަ އެއާއެކީގަ ވަރަށް ބޮޑު ޚަރަދުތަކެއް ރާއްޖޭގަ ކޮށްގެން މިހާރު ކުރިޔަށް ގެންދާ ލާމަރުކަޒީ އުސޫލު. އެވެސް ހަމަ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ ރައްޔިތުން ޚިޔާލު ހޯދާ، ޖެހިއްޖެ ހާލަތެއްގަ ހޯދާލާ ނޫނީ ކުރިން އެކަން ކަނޑައެޅިއިރު އެކަން ކޮށްލަން. ވަރަށް ގިނަ ރައްޔިތުން މިކަންތައްތަކާ ދޭތެރޭގަ ބަހުސްކުރާ ކަންތައް ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ލާމަރުކަޒީ އުސޫލު އައިމަ ރާއްޖޭގެ ރައްޔިތުންނަށް ފައިދާތޯވީ، ގެއްލުންތޯވީ؟ އެއީ ހަމަ ކުރަމުންދާ ސުވާލެއް. ވަރަށް ގިނަ ފައިސާތައް އިސްރާފްވެގެން ނޫނީ ޚަރަދުވެގެން ދާ އިރު، އޭގެ އެންމެ ރަނގަޅު ފައިދާ ރައްޔިތުންނަށް ދައުލަތަށް ކުރޭތޯ ނުކުރޭތޯ؟ އެއީ ރައްޔިތުން ހަމަ ކުރަމުންދާ ސުވާލެއް. މިކަހަލަ ކަންތައްތަކުން ރައްޔިތުންގެ ތަސައްލީއަށް ހޯދަން ވެގެން މިއަދު މި ބިލް ހުށަހެޅިގެން މިދަނީ. މި ބިލް ހުށަހެޅީމާ ރައްޔިތުން މަޖިލީހަށްވެސް ބޭނުންވެއްޖާ ބޭނުން ކަމެއްގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓް ނެގުމުގެ ފުރުސަތު އެބައޮތް. މިދެންނެވި މި އެދުމުގެ ފުރުސަތު އެބައޮތް. ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެ ފުރުސަތު އެބައޮތް. މިހެން މި ބިލް އޮތީމާ ވަރަށް ރަނގަޅަށް އެނގޭނެ ކޮންމެ މީހަކަށްވެސް މިކަންތައްތައް ކުރިއަށްދާން ވާ ގޮތް. އަދި ވޯޓު ނަގާކަން ވެއްޖިއްޔާމު އިލެކްޝަންސް ކޮމިޝަނުން ކަންތައްތައް ކުރަންވާ ގޮތްވެސް މީގަ ވަރަށް ފުރިހަމަ ބަޔާންކޮށްފަ އެބައޮތް. އެހެންވީމަ މީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ރަނގަޅު ބިލެއް ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ އެއްކަމަކަށް ހަނދުމަކޮށްލަދޭން ބޭނުން. ކުއްލި މައްސަލައެއް ހުށަނޭޅިޔަސް، ފަލަސްތީނުގެ ގާޒާގަ ގަތުލުއާންމު ވަރަށް ވަރުގަދަކޮށް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އަޅުގަނޑުމެން އެކަމާމެދު މަޝްވަރާކޮށް، އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަމެއް ކުރަން ޖެހިފައި ހާލަތަކަށް އައިސް، ނަސްލު ނައްތާލުމުގެ މި ފެންނަ ނުފެންނަ ވޯޓެއް ނަގާން ނަމަވެސް، އެއަށް ކޮންމެސް ގޮތެއް ވޭތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ މަސައްކަތް ކުރަން. ޝުކުރިއްޔާ. ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލުގެ ނަމުގަ ބިލެއް މި ހުށަހެޅީ. ގާނޫނު އަސާސީގަ ބައެއް މުހިއްމު ކަންކަން ނިންމުމުގަ ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގަން ޖެހޭ ކަމަށް ބަޔާންކޮށްފަ އެބައޮތް. އެގޮތުން އެކަމާ ގުޅޭ ބިލެއްކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ އަދި ބިލުގެ މާއްދާތަކަށް ބަލާއިރު. ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންނަށް މި ދިވެހިރާއްޖެއަށް ދިމާވެފަ މިއޮތް އެންމެ މުހިއްމު ކަމަކީ، ރައީސް މުއިއްޒުގެ ސަރުކާރުން އަލަށް ބިލެއް ޑްރާފްޓް ކޮށްފަ، މީގެ ކުރީގަ އިސްލާހު އެބަހުރި ބައެއް ބިލްތަކަށް އައިސް، އެހެން ނަމަވެސް ފޮނުވީ އެންމެ މުހިއްމު ބިލެއް ގޮތުގަ ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ފެންނަ ނުފެންނަ ވޯޓު. ރިޔާސީ އިންތިހާބުގެ ދައުރު ބަދަލުކޮށްލުމަށް، ދެ ދައުރު އެއްކޮށްލުމަށް ނުވަތަ ދައުރު ދަންމާލުމަށްޓަކާ ހިޔާލު ހޯދުމުގެ ފެންނަ ނުފެންނަ ވޯޓު. އިންތިހާބުތައް އެއްކޮށްލުމަށްޓަކާ، ހިޔާލު ހޯދުމަށްޓަކާ ފެންނަ ނުފެންނަ ވޯޓު ނެގުން. ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރު ދަންމާލުމަށްޓަކާ ފެންނަ ނުފެންނަ ވޯޓު ނެގުން ކަހަލަ ކަންކަން މި ބިލުގަ، މި ބިލު ފާސްވުމާ ގުޅިގެން އެ ނެގޭ ވޯޓު މި އަންނަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހިތަށް އަރާ މީތޯ އަޅުގަނޑުމެންނަށް މިއަދު ނުވެގެން މިއުޅޭ ކަމަކީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވެގެން މިއުޅޭ އެންމެ ބޮޑު ކަމަކީ، ހިޔާލު ހޯދުމުގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނުނެގިގެންތޯ؟ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން އެތިބީ ކާނެ ކާބޯތަކެތީގެ އަގު އިންތިހާޔަށް މަތިވެގެން ފިހާރަތަކަށް ވިކުރާ ޖަހާ ދަރަނިވެރިވެފަ. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން އެތިބީ ބޭސްކޮޅެއް ނުލިބިގެން، އަސާސީ ބޭސް އާސަންދަ ނުލިބިގެން ސަލާން ޖަހަން. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް ގުޅަނީ ބޭސް ސިޓީއަކަށް ބޭސް ނުލިބިގެން އިއްޒަތްތެރި ރައީސް. މީތޯ އަޅުގަނޑުމެންނަށް އެންމެ ކުރަން ފެނުނު މުހިއްމު ކަމަކީ މިވަގުތު؟ އިއްޒަތްތެރި ރައީސް، މިއަށްވުރެ ތަންކޮޅެއް ޒިންމާދާރުވާން އެބަ ޖެހޭ. ކޮންމެސް ވަރަކަށް އެބަ ޖެހޭ ރައްޔިތުންނާ ދޭތެރޭގަ ވިސްނާލަން. ތަރައްގީގެ މަޝްރޫއެއް އެއްވެސް ރަށެއްގަ ހިނގަނީކީއެއް ނޫން އިއްޒަތްތެރި ރައީސް. ފެށިފަ ހުރި ހުރިހާ މަޝްރޫއުތަކެއް އެހެރީ ހުއްޓިފަ. އަޅުގަނޑުމެން މި ކުރަން މިއުޅޭ ކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އުމުރު ދެ ދައުރަށް ދަންމާލުމާ، އަނެއްކާ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވެގެން ހަރަދު ކުޑަކުރުމުގެ ނިޔަތުގަ އިންތިހާބުތައް އެއްކޮށްލުމާ، މިކަންކަން ކުރުމުގެ މަސައްކަތުގަ ރައްޔިތުންގެ މަޖިލީސް ބިޒީވެގެން އުޅެން މި ޖެހެނީ. މިއެއް ނޫން އިއްޒަތްތެރި ރައީސް މިއަދު މުހިއްމުވެގެން މިއުޅޭ ކަމަކީ. ރައްޔިތުންގެ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދޭންވީ. ރައްޔިތުންގެ ތަރައްގީގެ މަޝްރޫއުތައް ފައްޓަދޭންވީ. އިއްޒަތްތެރި ރައީސް، ފެއްޓިފަ ހުރި މަސައްކަތް ގޮސް ނިމިފަ ހުރި މަސައްކަތްތައް އެހެރީ ފައްޓާނުލެވިފަ، ރިބަން ކަނޑާލަން ވެސް ދާން ނުކެރިފަ. ރަށްރަށަކަށް އެރެނީކީއެއް ނޫން، އަރަން ނުކެރޭ ހިސާބަށް ރަށްރަށުގެ ހާލަތު ގޮއްސި އިއްޒަތްތެރި ރައީސް. މި ޕްރޮޖެކްޓްތައް ނިންމާފަ ހުރި ޕްރޮޖެކްޓްތައް މަސް ދެމަސް ވެގެން ދާއިރު އިއްޒަތްތެރި ރައީސް، ފައްޓާނުލެވި. އަޅުގަނޑުމެން ދާއިރާގެ ރަށްރަށުގެ އެހެރީ ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ނިމިފަ، ހިދުމަތް ނުދެވިފަ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި ހާލަތަށް ގައުމުގެ ހާލަތު ދާއިރު އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގަ ބަހުސް ކުރަން މި ޖެހެނީ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގަން ވެގެން. މި ކޮން ކަމެއްތޯ އިއްޒަތްތެރި ރައީސް؟ މިއަށްވުރެ ތަންކޮޅެއް އިހުލާސްތެރިވާން ޖެހޭނެ. މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ކޮންމެ މަހަކު 50,000 ރުފިޔާ ދީގެން ރައްޔިތުންގެ މަޖިލީސް ކޮންޓްރޯލް ކޮށްގެން ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ގޮތަކަށް މުޅި ގާނޫނުތަކާ މުޅި ނިޒާމު ބަދަލު ކޮށްލުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތައް އަޅުގަނޑުމެން ހުއްޓާލަން ޖެހޭ އެބަ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށް ނުދީ، މިޒާތްޒާތުގެ ބިލްތައް މަޖިލީހަށް ހުށަހަޅައިގެން މި ކޮން ސަކަރާތެއްތޯ އިއްޒަތްތެރި ރައީސް މި ޖައްސަވަނީ؟ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މިއޮތް ދަނީ ބޮއްސުންލާގެން ޑޮލަރުގެ އަގު އެހެރީ 20 ރުފިޔާއާ ހަމަޔަށް އިއްޒަތްތެރި ރައީސް އަރާފަ. ކޮން ކަމެއްތޯ ކުރަން މިއުޅެނީ؟ އަޅުގަނޑުމެންގެ ގައުމުގެ ހާލަތު މިހިސާބަށް ވައްޓާލާފަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު ދިގުކޮށްލަން އަޅުގަނޑުމެން މިއުޅެނީ. މީ ކޮން ކަމެއްތޯ؟ މީ ކޮންކަހަލަ ރަސްގެފާނެއް އައިސްގެންތޯ؟ އަމިއްލަފުޅަށް ވެވަޑައިގެންނެވި ވައުދުތައް ވެސް ނުފުދި މުޅި ގައުމު އޮޔާ ގޮއްސަ މިއޮތީ. ޝުކުރިއްޔާ. ނިޒާމީ މައްސަލައަކަށް ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ނިޒާމީ ނުކުތާ ނެގީ ކަނޑައެޅިގެން އިތުރުފުޅު ހައްދަވާ ވާހަކަ ދައްކަވާތީ އަޅުމެންނާ ބެހޭގޮތުން މަޖިލިސް މެމްބަރުން ވަކި އެއްޗެއް ނަގައޭ، މިވެނި އެއްޗެއް ދީފިއޭ، އަނެއް އެއްޗެއް ދީފިއޭ. ރައީސުލްޖުމްހޫރިއްޔާ ގަދަކަމުން ރައީސުލްޖުމްހޫރިއްޔާ މި އުޅުއްވަނީ އިތުރު ދެ ދައުރު ނަގާށޭ. މީ ދޮގު ވާހަކަ. އެކަހަލަ މި ބިލުގަ ނެތް އެ ވާހަކަ. އެހެންވެ ނިޒާމީ ނުކުތާ ނެގީ. އާދެ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ ގުޅޭ ގޮތުން ސާބިތު ނުހިފޭ ވާހަކަ މަޖިލީހުގަ ދެއްކުމަކީ އެއީ ގަވާއިދު ހުއްދަކުރާ ކަމެއް ނޫން. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި، ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ ނެންގެވި ނިޒާމީ މައްސަލަ ބަލައިގަންނަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ހުށަހަޅާފަ މިއޮތް ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލަށް ބަލާއިރުގަ، އިއްޒަތްތެރި ރައީސް، މި ބިލު ގޯހެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ބައެއް ކަންކަން ފާހަގަކޮށްލާނަން. ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލުގަ ބޮޑަށް މިއޮތީ ރައްޔިތުންގެ މަޖިލީހާ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވެއްޖެ ނަމަ، ރައްޔިތުންގެ އާއްމު ޚިޔާލަކަށް ވޯޓަކަށް ދާގޮތަށް. އެއްވެސް ވަރަކަށް މި ބިލަކު ނެތް ރައްޔިތުންގެ ފަރާތުން ކިތަންމެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ކަމަކަށް ބޭނުންވިޔަސް އެބޭފުޅުންގެ ނޫނީ ރައްޔިތުން ދެކޭ ގޮތް ބެލޭނެ އެއްވެސް ޕޮއިންޓެއް ހިމަނާފައި. މީ އަޅުގަނޑުގެ ފުރަތަމަ ކަންބޮޑުވުމަކީ. މިސާލަކަށް އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ތެރޭ މެޖޯރިޓީ ރައްޔިތުން ބޭނުން ވަނީ ވަކި ކަމަކަށް، މި މަޖިލީހުގެ ނާއިބު ރައީސް ވެސް އެ ފާހަގަކުރެއްވި އެބުނާހެން ސްވިޒަލެންޑުގަ ވަރަށް ގިނަ އަދަދަކަށް ރައްޔިތުންގެ އާއްމު، ރައްޔިތުން ދެކޭ ގޮތް ބަލާ. މިސާލަކަށް ވަރަށް ފަހުން ނެގި ވޯޓެއް އެތަނުގެ ދަތުރުފަތުރުގެ ކަންކަން ކުރާނީ ކިހިނެއްތޯ؟ އެބޭފުޅުންގެ ރިޒާވް ގިނަވެ މުއްސަނދި ވީމަ އެކަން ދޭނީ ހިލޭތޯ ނޫނީ މިހާރު މި ނަގާ ގޮތަށްތޯ؟ ރައްޔިތުން ނިންމީ މިހާރުވެސް އެ ގޮތަށޭ ރައްޔިތުން ބޭނުން ވަނީ. އެހެންވީމަ ރައްޔިތުން ބޭނުން ވެގެން ވަކި އަދަދަކަށް ބޭނުން ވީމަ އެ ގައުމުތަކުގަ ޕެޓިޝަނެއް ލައިގެން ވޯޓު ނަގާފަ އެބަހުރި. އެހެންނަމަވެސް މި ބިލަކު ނެތް އެކަހަލަ އެއްވެސް ކަމެއް ހިމަނާފަ. އެހެންވީމަ އަޅުގަނޑަކަށް ނުފެނޭ މި ރައްޔިތުންގެ ރައްޔިތުންނަށް ބާރުދޭ ކަމުގަ ވެއްޖިއްޔާ އެންމެ ފުރަތަމަ މީގަ ހިމަނަންވީ ރައްޔިތުން ބޭނުން ވެއްޖިއްޔާ ބޭނުންވާ ކަމަކަށް އެ ބޭފުޅުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓެއް ނެގޭނެ ގޮތެއް. މިސާލަކަށް އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ތެރެއިން ބޭނުން ވެދާނެ ދިވެހި ދައުލަތުން ހަރަދު ކޮށްގެން ދިވެހި އައިޑެންޓިޓީ ނޫނީ ދިވެހި ރަށްވެހިކަން އޮންނަ ކޮންމެ ފަރާތަކަށް އިތުރު އެބޭފުޅުންގެ ފައިސާއެއް ނުހިމަނާ ހަމައެކަނި ދައުލަތުން ހަރަދު ކުރާނީ އާސަންދައަށް އެކަންޏޭ. އިތުރު އެއްވެސް އާސަންދަ ކަވަރ ނުކުރާ އެއްވެސް ފަރުވާޔަކަށް ދިވެހި ދައުލަތުންނެއް އެއްވެސް ފަރާތަކަށް އެ ފުލުހުން ވިޔަސް، ގާޒީން ވިޔަސް، އަދި އެހެން ފަރާތެއް ވިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރޭ ފަރާތެއް ވިޔަސް މިކަހަލަ ކަމެއް ނުހިމެނޭނެ. އެހެން ވެއްޖިއްޔާމު އެކަހަލަ ކަމަކަށް ރައްޔިތުންގެ ވޯޓެއް ނަގާގެން ރައްޔިތުން ދެކޭ ގޮތް ބުނުމުގެ އިޚްތިޔާރު ރައްޔިތުންނަށް އޮންނަންޖެހޭ. މިސާލަކަށް މިހާރު މިއޮންނަ ގޮތަށް ރިޓަޔާމެންޓް އެދޭ ވަރު. މިސާލަކަށް އިއްޒަތްތެރި ރައީސް، މިހާރު އެތިއްބެވި ބައެއް ކުންފުނިތަކުގެ އެމްޑީ، މިސާލަކަށް އެމްޓީސީސީގެ އެމްޑީ، ރައްޔިތުންގެ ކަންކަމުގެ އެބޭފުޅާ މަގާމާ ހަވާލުވީމަ އަޅުގަނޑު އެބަ ގުޅަން، ތިން ހަތަރު ފަހަރު ގުޅަން، ފޯނެއް ނުނަންގަވާ. އެކަމު އެބޭފުޅާ ރިޓަޔާމެންޓާ މުސާރައިގެ ގޮތުގަ 162,000ހާ ރުފިޔާ ލިބޭ ކަމަށް މި އޮންނަނީ. މި ރައްޔިތުންގެ ކަންކަމުގަ އެ ރައްޔިތުންނަށް ހިދުމަތްކުރަން ލާފަ ތިއްބެވި ބޭފުޅުންގެ ހާލަތު މި. އެހެންވީމަ ރައްޔިތުން ނިންމަފާނެ އެބޭފުޅުންނަށް ރިޓަޔާމެންޓު އެގޮތަކަށް ނުދެވޭނެ. ރައްޔިތުންގެ ތެރޭ މެޖޯރިޓީ މީހުން ނިންމާފިޔާ އެގޮތަކަށް މި ދައުލަތުގެ ކަންކަން ބެލޭނެ ގޮތަކަށް މި ވޯޓުގެ އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން އިއްޒަތްތެރި ރައީސް. މިސާލަކަށް ރައްޔިތުން ނިންމަފާނެ، ރައްޔިތުން ބޭނުން ވެދާނެ މި ގައުމުގެ މިހާރުގެ އާއްމު އިޖްތިމާއީ މިންގަނޑާ ހާލަތަށް ބަލާފަ ސިޔާސީ ޕާޓީތައް މީ އެންމެ މުހިއްމު އެއްޗެއް ނޫނޭ. އެހެން ވެއްޖެޔާ އެ ބަސް ބުނުމުގެ އިޚްތިޔާރުވެސް ރައްޔިތުންނަށް އޮންނަންޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މީގަ މި ހިމަނާފަ މިހިރި ކަންކަމަށް ބަލާއިރުގަ މިސާލަކަށް ނޮވެމްބަރު 11ގަ ހުވާކުރާ ދުވަސް ހެދުން އަޅުގަނޑަކަށް ނުފެނޭ 50 މިލިއަން، 30 މިލިއަން، 80 މިލިއަން ދުއްވާލާގެންނެއް ދެން އިތުރަށް އެކަން ކުރަން އުޅުމުގެ އެއްވެސް ބޭނުމެއް އަޅުގަނޑަކަށް ނުފެނޭ މި ބިލުގަ ހިމަނާގެން ވެސް. އަދި ރައްޔިތުންގެ އާއްމު ވޯޓެއް ލާގެން ވެސް. އެއީ 11 ނޮވެމްބަރުގަ ހުވާކޮށްގެން، 17 ނޮވެމްބަރުގަ މިހާރު ހުވާކޮށްގެން އަޅުގަނޑުމެން ރައްޔިތަކަށް އުނިވާނެ އެއްވެސް އެއްޗެއް ނެތް. އެއީ 5 އަހަރުގެ ދައުރެއް ރައްޔިތަކަށް އެބަ ލިބޭ. އަޅުގަނޑަކަށް ދެން އިތުރަކަށް ނުފެނޭ މި ބިލުގަ ހިމަނާގެން ވިޔަސް، މިހާރު ނަގާ ވޯޓަކުން މި ދައުރަށް އަސަރެއް ކުރާނެ އެއްވެސް ކަމެއް ކުރުމަކީ އެއީ ހަމަޖެހޭ އުސޫލެއް ކަމަކަށް. މި ވޯޓެއް ނަގާގެން ދެން އެޔަށް ބަދަލެއް އަންނަ ކަމުގަ ވާނަމަ، އެ ހުވާކުރާ ދުވަސް ވިޔަސް، ނޫނީ އެހެން ދުވަހެއް ވިޔަސް، އެ އަންނަން ޖެހޭނެ ދެން މި އަންނަ އިންތިހާބަކުން ފެށިގެން، މި އަންނަ ދައުރަކުން ފެށިގެން. އޭރުން އެބޭފުޅާޔަށް އެނގޭނެ ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަސް، އަދި އެހެން ބޭފުޅެއް ވިޔަސް އެނގޭނެ ވަރަށް ސާފުކޮށް މިއަށް އަސަރު ކުރާނީ ދެން އަންނަ ދައުރަކުން ފެށިގެންނޭ. އެ މިހާރު ނަގާ ވޯޓަކުން ވެސް މި އަންނަ ދައުރަކުން އެކަން ކުރެވޭނެ ގޮތް އަޅުގަނޑުމެންނަށް ހެދެން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު 11 ނޮވެމްބަރުން 17 ނޮވެމްބަރަށް މި ދާންޖެހުނީ ކިހިނެއް ވެގެންކަން ވެސް. އެހެންވީމަ، ދެން އިތުރަށް ރައްޔިތުންގެ ބަޖެޓުން މި ހައްސާސް ދަނޑިވަޅުގަ ހަރަދުކޮށްގެން އެކަން ކުރަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. މިސާލަކަށް، ދެން އިތުރަށް މީގެ ހިމަނަންޏާ އިއްޒަތްތެރި ރައީސް ހިމަނަންވީ ދައުރުގެ މެދުން، މިއަންނަ ދައުރުން ފެށިގެން ދައުރުގެ މެދުން ރައްޔިތުން ކިހިނެއްތޯ ދެކެނީ އެ ވެރިކަން ކުރާ ބޭފުޅާޔާ މެދުގަ. ރަނގަޅަށްތޯ ކުރަނީ، ރައްޔިތުންގެ އިހުސާސްތައް ދެނެގެންތޯ ކުރަނީ، އެ ވީ ވައުދުތަކާ އެއްގޮތަށް ވައުދު ފުއްދާތޯ؟ ނުފުއްދާ ކަމުގަ ވާނަމަ ދައުރު މެދުން ރިޔާސީ އިންތިހާބަކާ، މި ރައްޔިތުން އެގޮތަށް ނުރުހޭ ކަމަށް ވެއްޖިއްޔާމު، ދައުރު މެދުން ވެސް ރިޔާސީ އިންތިހާބެއް ބޭއްވޭނެ ގޮތަށް މި ބިލުގަ ހިމަނަންވީ. އެ ރައްޔިތުންނަށް ބާރުދޭން އެ ނިޔަތުގަ ހުށަހަޅާފައި ބިލެއް ކަމުގަ ވާނަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ ބިލު އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސްޕޮންސަ ކޮށްދެއްވީތީ އަޅުގަނޑު ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގޭ ހާލަތްތައް ކަނޑައެޅުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން ސާފު އިބާރާތުން ވަރަށް ސޮރީހަކޮށް އޮތުން އެއީ އެންމެންނަށް ފަސޭހަވެގެންދާނެ ކަމެއް ކަމުގަ ދެކެން. ހަމަ އެއާ އެކީގަ އާއްމު ވޯޓު ނެގުމަށް ހުށަހަޅާ ފަރާތްތަކުގެ ދައުރާ ޒިންމާތައް ސާފުވާނެހެން ޑްރާފްޓް ކުރެފަ އޮންނަ އޮތުމަކީ، އެއީ މުޅި ޤައުމުގެ މަސްލަހަތަށް އެކަމަކުން ފައިދާ ލިބިގެން ދާނެ ކަމެއް ކަމުގަ ވެސް އަޅުގަނޑު ދެކެން. ހަމަ އެހެންމެ އިއްޒަތްތެރި ރައީސް، އާއްމު ވޯޓު ނެގުމުގަ އިލެކްޝަން ކޮމިޝަނުން އަމަލު ކުރާނެ އުސޫލުތައް ސާފު އިބާރާތުން ކަނޑައެޅިފަ އޮންނަ އޮތުމަކީ ވެސް އަޅުގަނޑުމެން ލިބިގެންދާނެ ކުރިއެރުމެއް ކަމުގަ އަޅުގަނޑުމެން ހަމަގައިމުވެސް ގަބޫލު ކުރަމު. އިއްޒަތްތެރި ރައީސް، ބިލު ހުށަހަޅާ ސަބަބެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވޭ ސަބަބަކީ ވަރަށް މުހިއްމު އަދި އެހާމެ ބޭނުންތެރި ސަބަބެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ސަރުކާރުން މި ބިލު ހުށަހެޅުމުގެ ބޭނުމަކީ ޤާނޫނު އަސާސީގަ ބަޔާންކުރާ ދައުރާ ޒިންމާތަކާ އެ ވޯޓު ނެގުމުގަ އިލެކްޝަންސް ކޮމިޝަނުން އަމަލު ކުރާނެ އުސޫލުތައް އެނޫނަސް އެ ވޯޓު ނެގުމާ ގުޅޭ އެންމެހާ އުސޫލުތައް ޤާނޫނެއްގަ ބަޔާންކުރުން. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ކަންކަން ވަންހަނާކޮށް ކުރުމުގެ ބަދަލުގަ ސާފު އިބާރާތުން ކުރިއަށްދާނެ މަގު ސީދާ ސާދާކޮށް އޮތުމުގެ މުހިއްމުކަން ދޭހަކޮށްދޭ އެއް ވާހަކަ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ އިއްޒަތްތެރި ރައީސް، 12 ސެޕްޓެމްބަރު 2023 ވަނަ ދުވަހު ނިޒާމީ ވޯޓު ނެގުމަށް 19 ވަނަ ރައްޔިތުން މަޖިލީހުން ގަރާރެއް ފާސްކޮށް، އޭރުގެ މަޖިލީހުން ވަނީ އެ ގަރާރު އިލެކްޝަންސް ކޮމިޝަނަށް ހުށަހަޅާފަ. އެހެނަސް، ނިޒާމީ ވޯޓު ނެގުމުގެ ކުރިން ޖަވާބު ބޭނުންވާ ކަންކަން އޮޅުން ފިލުވާ ދޭން އީސީން ވަނީ ރައްޔިތުންގެ މަޖިލީހަށް އެދިފަ. މީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަންކަން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑަށް ދަންނަވާލަން ކެރޭނެ، މިފަދަ ބިލެއް ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާފަ މިވަނީ އާއްމު ޚިޔާލަށް ބަލާގެން ވޯޓުލުމަކީ ކުރިއަރަމުން އަންނަ ޤައުމުތަކުގަ ކުރަމުން އަންނަ ކަމަކަށް ވެފަ، އިންތިޚާބުތަކާ އަދި ޚިޔާލު ހޯދުމުގެ ތެރެއިން މިފަދަ ކަންކަމުގަ ރައްޔިތުން ސީދާ ނުވަތަ ނުސީދާ ގޮތެއްގަ ނިންމުންތައް ނިންމުމުގަ ފުރިހަމަ ބާރު ރައްޔިތުންނަށް ފަހިކޮށްދިނުމުގެ ގޮތުން ކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެންނަށް އަޑަށް ބާރުލާފަ، އެންމެ ފުރަތަމަ ބުނާ ބުނުން، އެންމެ ބާރަށް ބުނާ ބުނުން، އެ އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަދި ނުވެހިނގާދާނެ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ މިތާގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވާއިރުގަ، ކޮބާތޯ ރައްޔިތުންނަށް ކޮށްދެވޭ ކަމަކީ، ރައްޔިތުން ހަނާވަނީ، ރައްޔިތުންނަށް ކާނެ ބޯނެ އެއްޗެއް ނެތޭ. މި ވާހަކަތައް ދައްކަވާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ، ގައުމު މި ހާލަތަށް ވައްޓާލާފަ މިއޮތީ ހަމަ ކޮންމެސް ބައެއްގެ އިހުމާލުންނޭ. އެ ބޭފުޅުން އެކަމުގެ އެންމެ ބޮޑު ޒިންމާއެއް ނަންގަވަން ޖެހޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އިޚްލާޞްތެރިކަމެއްގަ ކަންކަން ކުރިއަށް ގެންދާނަމަ، މި ހާލަތަކަށް ގައުމުގެ ހާލަތެއް ނައިސް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލާނީ ހަމަ ގައިމުވެސް މިދެންނެވުނު އުސޫލުން މިހާރުވެސް ރައްޔިތުން ޚިޔާލާ މަޝްވަރާ ބޭނުން ކުރާ ޤައުމުތަކުގެ ތެރޭގަ ދުނިޔޭގެ ކުރިއަރާފައިވާ ވަރަށް ގިނަ ޤައުމުތައް ވާކަން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ. ސްވިޓްޒަލެންޑް، އެމެރިކާ، އިނގިރޭސިވިލާތް، އިޓަލީ، ނިއުޒިލެންޑް، އޮސްޓްރޭލިއާ، އަޔަލެންޑް، ފްރާންސް، ޓައިވާން، ޖާމަނީ، ކެނެޑާ، ބްރެޒިލް، ވެނެޒުއެލާ، އައިސްލެންޑް، މިކަހަލަ ބައިވަރު ޤައުމުތައް އެބަވޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަންކަން ތަރުތީބު ކުރަމުން މިގެންދަނީ ދުނިޔޭގެ ކުރިއަރާފައިވާ އެހެނިހެން ވެސް ގައުމުތަކަށް ކަންކަން ކުރާ އުސޫލުގެ ތެރެއިން. އިއްޒަތްތެރި ރައީސް، ޤާނޫނު އަސާސީގެ 170 ވަނަ މާއްދާގަ ބަޔާންކުރާ ގޮތުގަ އިންތިޚާބުތަކާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމަށް ކުރަންޖެހޭ ހުރިހާ ކަންތައްތަކެއް ކުރުމާ، އެކަންތައްތައް ހިންގުމާ، ބެލެހެއްޓުމާ، އެކަންތައްތަކަށް މަގުފަހި ކުރުމަކީ އިލެކްޝަން ކޮމިޝަނުގެ މަސްއޫލިއްޔަތެއްގެ ގޮތުގަ ވެސް ވަރަށް ސާފު އިބާރާތުން ކަނޑައެޅިފަ އެބަ ވޭ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ޖެހޭނީ، އަޅުގަނޑުމެން ކުރާ ކަންކަމަކީ ތަރުތީބު ކުރެވިގެން ކުރިމަގަށް އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލުތަކަށް ކަންކަން ފަހިކުރުމަށްޓަކާ ކުރެވޭ ކަންކަމެއް. ހީލަތްތެރިކަމުގަ ތިބެގެން ކަންކަން ފޮރުވާގެން ކުރުމަށްވުރެ ހާމަކަން ބޮޑު ގޮތެއްގަ ލިޔެ ތަރުތީބުކޮށްގެން ޤާނޫނު އަސާސީއާ ފުށު ނާރާ ގޮތަކަށް މި އެއްކީލި ވާގޮތަށް ކަންކަން ތަރުތީބު ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އޭގަ އޮތް އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޕަބްލިކް ރިފަރެންޑަމް ބިލް ހުށަހެޅުއްވީތީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީގެ ހަޔާތުގަ މިހާތަނަށް ހުށައެޅުނު އެންމެ މުހިއްމު ބިލަކީ މީ. ގައުމެއްގަ އެންމެ މޮޅު މީހާޔަކީ ރައްޔިތު މީހާ. ގައުމެއްގެ އެންމެ ބާރުވެރި އުންސުރަކީ ރައްޔިތު މީހާ. ރައްޔިތު މީހާގެ އިޚްތިޔާރު ބާރުގަދަކޮށް، ރައްޔިތު މީހާގެ ނިންމުން ކަށަވަރު ކުރެވިގެން ދިޔުމަކީ ހަގީގަތުގަ އެ ގައުމެއް ބާރުވެރިވެގެން ދިޔުން. އެހެން ވެގެން ރައްޔިތުންގެ ޚިޔާލު ހޯދުން މުހިއްމުވެގެން ދަނީ. އެހެން ވެގެން ރައްޔިތުންގެ ބަސް އަޑުއަހަން ޖެހެނީ. ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ގޮތުގަ ރައްޔިތުން ފޮނުވާފަ މިތިބީ މިދެންނެވި ފަދަ އިޚްތިޔާރުތައް ރައްޔިތުންގެ މުށުގެ ތެރެއަށް ލުމަށް. އާދެ، މި ބިލު މުހިއްމުވެގެން ދާ ވަރަށް ގިނަ ސަބަބުތައް އެބަ ހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ވަގުތު ކުރުކޮށްލުމުގެ ގޮތުން ކުޑަކުޑަ ދެ މިސާލެއް މިތަނުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ކޮވިޑުގެ މުސީބާތުގެ ތެރޭގަ 2020 ވަނަ އަހަރު 15 ޑިސެމްބަރު ވީ ދުވަހު އޭރުގަ ވެރިކަން ކުރަން ތިބި މީހުންގެ ތެރެއިން ދެ މިނިސްޓަރަކު ނިންމީ، ކައިރި ގައުމެއްގަ މަރުވާ މުސްލިމުން މިއޮއް ކުޑަކުޑަ މާލޭގަ ވަޅުލަން. ރައްޔިތުންގެ ބިންތައް ރައްޔިތުން ކައިރި ނާހާ އެހެން ބައެއްގެ ގަބުރުތައް ދިވެހިރާއްޖޭގަ ވަޅުލަން ނިންމި ނިންމުމަކީ އޭރު ރައްޔިތުން ވަރަށް ބޮޑަށް ކަންބޮޑުވެގެން ދިޔަ ކަމެއް. މިކަހަލަ ނިންމުންތައް ނިންމިޔަ ނުދިނުމަށްޓަކާ ރައްޔިތުންނަށް އިޚްތިޔާރުތައް ދޭން އަޅުގަނޑުމެންގެ މި ސަރުކާރުން މި ނިންމަނީ. ހަމަ އެގޮތަށް 200 ނޯޓިކަލް އަކަ މޭލުގެ ތެރޭގަ އޮތް ރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަޙައްދުން 4500 އަކަ ކިލޯމީޓަރު ރައްޔިތުން މަސްބާނާ ބާނަ ތިއްބާ ވިއްކާލީ ސިއްރު ޑީލެއްގެ ދަށުން. މިދެންނެވި ކަހަލަ ނޭއްގާނި ކަންކަން ހުއްޓުވުމަށްޓަކާ ރައްޔިތުންނަށް އެބަ ބޭނުންވޭ ބަސް ބުނަން. ރައްޔިތުންނަށް އެބަ ދޭންޖެހޭ އިޚްތިޔާރުތަކެއް. އެއީ މި ބިލު މުހިއްމުވާ ސަބަބަކީ. އަދި އޭގެ ކުރިއަށް ޖެހިލާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކުރިން ވެރިކަން ކުރި މީހަކު ދިވެހިރާއްޖޭގަ ފައްޅި އަޅާނީތޯ، ޣައިރު ދީނުގެ މީހުން އަޅުކަން ކުރަން ތަންތަން ހަދާނީތޯ، މިކަހަލަ ވާހަކަތައްވެސް ދެއްކި އަޑު އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ. މިދެންނެވި ކަންކަން ހުއްޓުވޭނީ ދިވެހި ރައްޔިތުންނަށް، މުސްލިމުންނަށް އިޚްތިޔާރުތަކެއް ދީ، ރައްޔިތުން ބާރުވެރި ކުރުވައިގެން. ޝައްކެއްނެތް، މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް. އަޅުގަނޑު ދަންނަވާނީ ވީހާ އަވަހަކަށް ބަހުސްތައް ކުރުކޮށްލާފަ މި ބިލް ފާސްވެގެން ދިޔުމަކީ، ދިވެހި ރައްޔިތުން ޑިމޮކްރަސީގެ ތެރޭގަ ރައްޔިތުންނަކީ ޑިމޮކްރަސީއަށްވާއިރު ރައްޔިތުން ބާރުވެރިވެގެން ދާނެ ގޮތެކޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ ވޯޓު ނެގުމުގެ ބިލް މިތަނަށް ހުށަހަޅާ ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާލިހަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަގީގަތުގަ މި ދިވެހިރާއްޖޭގެ އަމަލު ކުރަމުން މިދާ ފެހި ގާނޫނު އަސާސީގެ ދަށުން އަމަލު ކުރަމުން ދާ އިރު، އަޅުގަނޑުމެންނަށް ދިމާވާ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ވަރަށް ގިނަ ގޮންޖެހުންތައް އަޅުގަނޑުމެންނަށް މިއަދު މިދަނީ އިހްސާސް ކުރެވެމުން. އަޅުގަނޑުމެންނަށް އިތުރަށް ވިސްނަންޖެހޭ ވަރަށް ގިނަ ކަންކަން މިދަނީ ފެންނަމުން. އިތުރަށް އިސްލާހު ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެންނަށް މިދަނީ ހާމަވަމުން. އެނގިވަޑައިގަންނަވާނެ، މަޝްހޫރު ފެހި ގާނޫނު އަސާސީ ވުޖޫދުވެގެން އައިސް، ތަސްދީޤު ކުރުމަށް އޭރުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގެންނެވި މުއްދަތަކީ ވަރަށް ކުޑަކުޑަ މުއްދަތެއް. މި މަޖިލީހުން ފާސްކޮށް، ތަސްދީޤު ކުރަން ފޮނުވާފަ، އޭގެ އަނެއްދުވަހު އޭރުގެ އިދިކޮޅު ފަރާތްތަކުން ތިބީ މުލިއާގެ ދޮރުމަތީގަ. އެމަނިކުފާނަށް މަޖުބޫރުވެވަޑައިގެންނެވީ ވަގުތުން ވަގުތަށް އެ ގާނޫނު އަސާސީއަށް ކުޑަމިނުން ބައްލަވާލަންވާނެ ފުރުސަތެއް ނުލިބި، އެ ގާނޫނު އަސާސީ ތަސްދީޤު ކުރަން. އޭގެ ނަތީޖާއެއް ގޮތުން މިއަދު އަޅުގަނޑުމެންގެ ގައުމަށް ދިމާވެފައިވާ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އިއްޒަތްތެރި ރައީސް، ވޯޓު ނަގަން ޖެހޭ ނޫނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ހިޔާލު ހޯދަން ޖެހޭ ވަރަށް ގިނަ ކަންކަން މި ގައުމުގަ އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެންމެ ފުރަތަމަ ސިޔާސީ ޕާޓީތައް ވުޖޫދުވެގެން އައި ގޮތް. އެދުވަހުވެސް އެތައް ބަޔަކު މި މަޖްލިސް ތެރޭގަވެސް ގޮވަމުން ދިޔަ ސިޔާސީ ޕާޓީތައް ހިންގަން ރައްޔިތުންނަށް ފެނޭތޯ ނުވަތަ ނުފެނޭތޯ ވޯޓަކަށް ދާން ޖެހޭ ކަމަށް. އެހެންނަމަވެސް، އެދުވަހު މި އިއްޒަތްތެރި މަޖިލީހުގެ މެޖޯރިޓީން ނޫނީ އޭރުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މަޖުބޫރުވެވަޑައިގެންނެވީ ބޭރުގެ ޕްރެޝަރާ، އެތެރޭގެ ޕްރެޝަރާ ހެދި ސިޔާސީ ޕާޓީތައް ވުޖޫދަށް ގެނައުމަށް. އެހެންނަމަވެސް، މިއަދުވެސް އަޅުގަނޑުމެން ތެރޭގަ ރައްޔިތުން ކުރަމުންދާ ސުވާލެއް، އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީތައް މިތާނގަ ހިންގަން ޖެހޭތޯ ނުވަތަ ނޫންތޯ؟ ވެރިކަން ކުރަން ޖެހޭނީ ސިޔާސީ ޕާޓީއަކުންތޯ ނުވަތަ ނޫންތޯ؟ މީ މިއަދުވެސް އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުން ހިތުގަ އުފެދިފައިވާ ވަރަށް ބޮޑު ސުވާލެއް. އަދި މިއާއެކު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ ވަކި ޕާޓީއަކަށް ނިސްބަތްވާން ޖެހޭ ބައެއްތޯ ނުވަތަ ނޫންތޯ؟ މިވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މެދުގަ މިއަދު ކުރެވެމުންދާ ސުވާލެއް. މިވެސް އަޅުގަނޑުމެން ވޯޓަކަށް ދާ ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެން ވޯޓަކަށް ދާން ޖެހިފަ ހުރި މައްސަލަތައް. އަދި ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ ފެހި ގާނޫނު އަސާސީން ވުޖޫދުވެގެން އައި މިނިވަން މުއައްސަސާތައް މިނިވަންކަމާއެކު ހިނގާނީ އަޅުގަނޑުމެންގެ މި މަޖިލީހުގެ އޭރުގެ މެޖޯރިޓީ އޮންނަ ޕާޓީއަކުން ބޭނުންވާ ބަޔަކު އެތަނަށް ލައިގެންތޯ ނުވަތަ އެނޫން ގޮތަކަށް އެ މެމްބަރުން ކަނޑައެޅިގެން މިނިވަންކަމާއެކު އެ މުއައްސަސާތައް ހިނގާނެ ފުރުސަތު ދީގެންތޯ؟ މީވެސް މިއަދު ރައްޔިތުން ވަރަށް ބޮޑަށް ކުރަމުންދާ ސުވާލެއް. ހަގީގަތުގަ އަޅުގަނޑުމެން ވަކި ފިކުރަކަށް ނޫނީ ވަކި ޕާޓީއަކަށް ނިސްބަތްވެގެން މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން ތަމްސީލު ކުރަމުން ދާ ކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މުއައްސަސާތަކުގެ މިނިވަންކަމެއް ނޯންނާނެ. އެއީކީ މިއަދަކު އިއްޔަކު ވީ ކަމެއް ނޫން. މި ފެހި ގާނޫނު އަސާސީ އައިސްގެން އުފެދުނު މުއައްސަސާތައް އުފެދުނީއްސުރެ އަޅުގަނޑުމެން އަބަދު އަޅުގަނޑުމެންގެ ރައްޔިތުން ދައްކަމުން އަންނަ ވާހަކައެއް. މިއަދުވެސް އަޅުގަނޑުމެންގެ ހާލަތެއް ބަދަލެއް ނުވޭ، އަޅުގަނޑުމެންގެ ހާލަތު އޮތީ ހަމަ އެއްގޮތަށް. އެހެންވީމަ، ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެގުމުގެ މަތީން މި ހުށައެޅިގެން މިދިޔަ ބިލަކީ، މިފަދަ ކަންކަމަށް، މިފަދަ ކަންބޮޑުވުންތަކަށް ރައްޔިތުންނަށް ފުރިހަމަ އެކަށޭނަ ހައްލެއް ލިބިގެންދާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މީގެ ނަތީޖާއަކަށް ވާނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ދިމާވެފައިވާ ބޮޑެތި ދުސްތޫރީ މައްސަލަތަކަށް ރަނގަޅު ހައްލެއް ލިބި، އަޅުގަނޑުމެންގެ ރައްޔިތުން އެންމެ ބޭނުންވާ ނިޒާމަކަށް މި ރާއްޖޭގެ ކަންކަން ބައްޓަވެގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މި ބިލުގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގެން ތިއްބެވި ބައެއް ބޭފުޅުން މިވަގުތު ކޮމިޓީތަކުގެ މަސައްކަތުގަ ތިއްބެވި. މި ބިލުގެ ބާވަތުން މިއަދު މިއަދަށް މި ބިލުގެ ބަހުސް ނިންމާލުމަކީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑު ނުދެކެން. މިއަދުގެ ކޮމިޓީތަކުގެ މަސައްކަތް ތާވަލް ކުރި ފުރިގަ އަޅުގަނޑު ދަންނަވާލާނަން. 10 ގަޑި 30 މިނިޓުގަ މާލިއްޔަތު ކޮމިޓީ، 11 ގަޑި 30 މިނިޓުގަ ގެދޮރުވެރިކަމުގެ ކޮމިޓީ، 11 ގަޑި 30 މިނިޓުގަ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީ، 11 ގަޑި 30 މިނިޓުގަ ލާމަރުކަޒީ ކޮމިޓީ، 11 ގަޑި 30 މިނިޓުގަ ގަވާއިދު ކޮމިޓީ، އަދި މިރޭ 8 ގަޑި 30 މިނިޓު ނުވަތަ 20 ގަޑި 30 މިނިޓުގަ ޖުޑިޝަރީ ކޮމިޓީ. މި ދަންނަވާލެވުނީ މިއަދަށް ތާވަލް ކުރި ފުރި ކޮމިޓީގެ މަސައްކަތްތައް ހުރި ގޮތް. އާދެ، މި އަޅުގަނޑު ދެން ދާނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް. 7.1، މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަން ލިމިޓެޑާ މޯލްޑިވްސް އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ ހާލަތު ދިރާސާކޮށް، ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓުގެ ބަހުސް ކުރިއަށް ގެންދިއުން. މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 1 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 31 މިނެޓު، ޕީއެންސީ 22 މިނެޓު، އެމްޑީޕީ ވަގުތު ހަމަވެފަ، އެމްޑީއޭ ވަގުތު ހަމަވެފަ، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އާދެ، އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެސްއޯއީ ކޮމިޓީތަކުން ރިޕޯޓް ހުށަހަޅާ ހުށަހެޅުމަށް އަޅުގަނޑު މިއަދު ހުށަހެޅިފަ މިވާ ރިޕޯޓަށް އެއްޗެއް ދަންނަވާލުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 132 ވަނަ މާއްދާގެ ދަށުން މި ކޮމިޓީގެ މަސްއޫލިއްޔަތަކީ ދައުލަތުން ހިންގާ ނުވަތަ ދައުލަތުން ހިއްސާވާ ކުންފުނިތަކާ ވިޔަފާރި އިދާރާތައް ހިނގަމުންދަނީ ރަނގަޅަށްތޯ ނުވަތަ ނޫންތޯ ބަލާ ހަރުދަނާކުރުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ހަމައެކަނި އަޅުގަނޑުމެންތޯ މިކަންކަން މިގައުމުގަ ކުރިއަރުވަން ޖެހޭނީ؟ ނޫނީ މިކަމެއްގަ ބެނދިގެން 5 އަހަރެއްގަ މިކަމާ ދޭތެރޭގަ ވިސްނުމެއް ޚިޔާލެއް ފިކުރެއް ނެތި ގައުމު ދާނެ ގޮތަކަށް ދޫކޮށްލާފަ، މާލީ ސިޔާސަތު ފޫދުއްވާލާފަ، އެއްވެސް ދޯހަޅިކަމެއް ނެތް ގޮތަށް ގާދޫކޮލުން ބޭރަށް ދޫކޮށްލީ މީހުންގެ ވާހަކަތައް ކޮންތާކަށްތޯ ލާނީ؟ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވާހަކަތައް ތަރުތީބު ކުރާއިރު އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ވެސް އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ ބަހެއް ރައްދުކޮށް ނުލާ ވާހަކަޔާގެން ކުރިއަށް ދިޔުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ދަންނަވާލެވޭނީ، ގިރިފަރު މަތިންނާ ހާހާ މަތިން ހިންނަތަކުންނާ ހޭވެސް ނާޅާ ވަރުގެ ފުން ކަނޑުތަކުން އިނގޭތޯ، ގޯތި ދޭނެ ކަމަށް ހުވަފެނަކުން ދުށް ދުށުމުގެ އަމަލީ ސިފަ ގެނެސްދެއްވި ރައީސަކީ އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު. އެހެންވީމަ އެބޭފުޅުން ކިތަންމެ ވަރަށް މިކަމާ އަސަރު ކުރިޔަސް، އަދި މިއަދުގެ ސަރުކާރުން ކަމެއް ނުވާކަމަށް އެބޭފުޅުން ދައްކަވަން އެ އުޅުއްވާ ވާހަކަތައް މިއަދަކު ތަރުތީބެއް ނުކުރެވޭނެ، ނުވާނެ. އެކަންކަމަކީ ހަގީގަތުގަ މިއަދު އެކަނިވީ ކަމެއްކަމަށް ދެކޭނަމަ އެއީ ތިމަތިމާމެންގެ ބުއްދީގެ ހުރި ނުކުޅެދުންތެރިކަން. ހަމައެކަނި ކަމެއް ވާނީކީ އެންމެ ދުވަހަކުން، އެންމެ ގަޑިއަކުން، އެންމެ ސުކުންތަކުން ނޫން. އެހެންވީމަ، އަބަދުވެސް ކަމެއް އަނެއް ބަޔަކާ ހިސާބަށް މި ނަގުލުވަނީ، ބަޔަކު ކުޅަ ކަމެއްގެ ސަބަބުން، ބަޔަކު ކުޅަ އަމަލެއްގެ ސަބަބުން، ބަޔަކު ފޯރުކޮށްދިން ފޯރުކޮށްދިނުމެއްގެ ސަބަބުން. އެހެންވީމަ، ހަމައެކަނި މިއަދު މިގައުމުގަ މިހާލަތުގަ ހުރި ހުރިހާ ދަތި އުނދަގޫތަކާ އަޅުގަނޑުމެން ބޭނުންވާ ކަންކަން ހާސިލްވެގެން ނުދާ ދިއުމުގެ ވާހަކަ ދައްކާނަމަ އެއީ ތިމާމެންގެ ހުރި އުނި ސިފައެއް. އަޅުގަނޑު ގަބޫލު ކުރާނެ އެގޮތަށް. އެހެންވީމަ، އަޅުގަނޑުމެންނަކީ އަބަދުވެސް މިކަންކަން ހައްލު ކުރަން މަސައްކަތް ކުރާ މީހުން. އަޅުގަނޑުމެން މިއުޅެނީ މިކަންކަން އަބަދުވެސް ތަރުތީބީ މަގަކުން، ތަރުތީބީ ހަމަޔަކުން އަޅުގަނޑުމެން މިއުޅެނީ މިކަންކަން ރަނގަޅަށް އަލުން ތަރުތީބުކޮށްފަ އަޅުގަނޑުމެން ކުރިއަށް ދާން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން އެބޭފުޅުން އެދައްކަވާ ވާހަކަޔަކަށް އެއްވެސް ޖެހިލުމެއް ނެތް. އަޅުގަނޑަށް ހަމަ ކެރޭނެ ދަންނަވަން. ބަނދަރެއް ކޮނުމުގެ ނަމުގަ ތިން ބަކެޓު ވެލި ނަގާފަ އެއީ ބަނދަރެއްކަމަށް ބުނާ ބުނުން އެއީ ގަބޫލު ކުރެވޭނެ އެއްޗެއް ނޫން. ހޮޅިބުރިއެއް ޖަހާފަ އެއީ މަލްޓިޕާޕަސް ހޯލެއްކަމަށް އެ ދައްކަން އުޅޭ ވާހަކަތައް ދައްކާފަ އެއީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ ވާހަކައެއް ނޫން. އޭރުގަވެސް ފެރިހާ ޕްރޮޖެކްޓެއް ހާވާފަ ހުރީ. ހަމަ ގައިމުވެސް މި ސަރުކާރު އައިސް މިއަދު މިދަނީ ހުރިހާ ކަމެއް ތަރުތީބު ކުރަމުން. އެހެންވީމަ އަޅުގަނޑަށް މި ވާހަކަ ދަންނަވާ ނުލާ މި ކޮމިޓީގެ ރިޕޯޓަށް އަޅުގަނޑު އެއްޗެއް ބުނެލަން ބޭނުންވި ސަބަބު އަޅުގަނޑު މި ދަންނަވާލީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 9 ޖުލައި 2025 ވާ ބުދަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.